Taruhan buat tabungan, itu cara sehat untuk menjadi jutawan. Uang yang pas-pasan, karuan buat tabungan, itu cara sehat untuk menjadi jutawan. Judi menjanjikan kemenangan. Judi menjanjikan kekayaan. Bohong. Kalaupun kau menang, itu awal dari kekalahan. Bohong. Kalaupun kau kaya, itu awal dari kemiskinan. Yang menang bisa menjadi susah. Judi menjanjikan kemenangan. Judi, judi, judi. Karaoke. Uang yang pas-pasan, karuan buat tabungan. Bluetooth mode. Halo, tes, satu, dua, tiga, cek, cek. Judi menjanjikan kemenangan. Judi menjanjikan kekayaan. Bohong, karena perjudian orang malas dibuai harapan. Bohong, karena perjudian perdukunan ramai menyesatkan. Yang beriman bisa jadi murtad, apalagi yang awam. Yang senang bisa menjadi melarat, apalagi yang susah. Uang judi najis tiada berkah. Karaoke. 恁無聽哦。哎呀，全部會浸死了啦。浸硬硬啊！想來想，親戚親戚親來對𠊎走，𠊎當毋係一條狗。Bergadang jangan bergadang, kalau tiada artinya. Bergadang jangan bergadang, kalau tiada artinya. Bergadang boleh saja, kalau ada perlunya. Bergadang jangan bergadang, kalau tiada artinya. Bergadang boleh saja. Kalau ada perlunya. 恁強呢。Kalau terlalu banyak bergadang, muka pucat karena darah berkurang. Bila sering kena angin malam, segala penyakit akan mudah datang. Dari itulah sayangi badan. Jangan bergadang di setiap malam. Bergadang, jangan bergadang, kalau tiada artinya. Oh, darling nona do, kasih sayang nona do, kasih sayang nona do. Keluar. Basule. Daung bagule nyiru sama kara ahe kitong babunyi. Daung bagule nyiru niup sama urok kitong babunyi. Ari batamu baru kau, kau ngalaki aku. Rasa bagatar ati nian lelek kau ampalek koa. Aku pun rere lelek kau bujang tarigan apak ka langit. Aku basampak nuturat niat minta barakat ambil jubatan. Keto bakata burian Tanjung nangar sampak ngarati kau. Rasa bagatar ati nian lelek kau ampalek koa. Aku pun rere lelek kau bujang tarigan apak ka langit. Mari baru batamu, baru batamu. Mari baru batamu. Bang Adi, ya, dengar. Rasa bagatar ati nian lelek kau ampalek koa. Aku pun rere lelek kau bujang tarigan apak ka langit. Patamuan dara basulai. Oh, doleng nona do, kasih sayang nona do, kasih sayang nona do. Lagu Dayak Jubata, nada priwah. Oh, Jubata, Kami berharap. Oh, Jubata. 你從來浸死了，你看啊，該浸酒浸死了，你看啊。所以你到該擺到了，那就屙了。𠊎這个到該个時候，愛屙爛皮，愛太差到，悶悶覺到。Koneksinya lambat. Karena ahe patiku tumpah, tumpah pula ke atas pati. Patiku tumpah, tumpah pula ke atas pati. Karena ahe hatiku susah, nan nak batelek, nan buah hati. Rambune. 恁強啊！Rambune, dayang rambune, nahe ge gao di ngalat aku. Rambune, dayang rambune. Nahe ge gao di ngalat aku. Dayang rambune, nahe ge gao di ngalat aku. 斷斷欸，無頭會唱到樣欸。Mule mule adi ai, ka pucuk nyamuk adi ai. Nganyam sule pe a. Dari kantut Abang-abang. Aku nana abang, kak Jawa agi abang. Bumi dipatuk abang, langit ditampar abang. Aku nana abang, picaya agi abang. Kadela kau adik ah, malia duku adik ah. Aku nian adik ah, urang sanakin adik ah. Ngahela kau adik ah, cinta ka aku adik ah. Aku nian adik ah, urang masikin adik ah. Kira mu abang ah, kada lah pilih abang ah. Jantung malayang abang ah, pamikat ya abang ah. Biarlah ilang mu abang ah, satinggi langit abang ah. Nanak sambayang abang ah, ahe gunanya abang ah. Tarima kasih banyak. Oh, doleng nona do, kasih sayang nona do. Kudinan lagu gembala suling gembala, tandakan hari senja menjelang senja. Kita bertemu, cerita membuka cerita. Mari bernyanyi, gembira bersukaria. Oh, doleng nona do, kasih sayang nona do, kasih sayang nona do. Oh, doleng nona do, kasih sayang nona do. Indahnya sungguh melati, bunga melati, harum semerbak. Tekadkan hati, berbakti terus berbakti, ciptakan sanggau ke depan, bangkit terdepan. Oh, doleng nona do, kasih sayang nona do. Putra-putri Borneo di seluruh Kalimantan Barat, perjuangkan hak milik kita. Niatlah hati berburu, pergi berburu, membawa sumpit berlian, kayu berlian. Bila rakyat bersatu, semua bersatu, Sanggau kan bangkit terdepan, bangkit terdepan. Oh, doleng nona do, kasih sayang nona do, kasih sayang nona do. Oh, doleng nona do, kasih sayang nona do. Gadis menari unggun berwajah anggun, diiringi dengan lagu, sebuah lagu. Hari ke hari membangun, terus membangun. Sanggau kan maju, pasti tambah maju. Oh, doleng nona do, kasih sayang nona do, kasih sayang nona do. Oh, doleng nona do, kasih sayang nona do. 阿姐，姐姐，吂睡無啊，姐姐？Selamat malam，姐姐，sehat selalu, Tuhan memberkati ya, di mana pun berada. Lama tidak lihat 姐姐 ini, baru ini muncul lagi. Cincinlah emas, manis di jari manis, untuk meminang gadis seorang gadis. Sanggau Kapuas, harmonis tetap harmonis, indah dikenang, terkikis jangan terkikis. Oh, doleng nona do, kasih sayang nona do, kasih sayang nona do. Oh, doleng nona do, kasih sayang nona do. Semerbak sungguh selasih, bunga selasih, harum sampai ke Pulau Bali. Sampai di sini, kasih pantunku kasih. Di lain hari kita berjumpa lagi. Oh, doleng nana do, kasih sayang nona do, kasih sayang nona do. Oh, doleng nona do, kasih sayang nona do. 講𠊎唱條，無啊，這有另外唱條歌分你聽，𠊎唱條歌分你聽。𠊎唱條分𠊎 sumang 分𠊎這一條歌，半隻，半隻，半隻，lagu半隻，lagu半隻，lagu半隻。Lagu半隻，半隻，lagu半隻。Pendak半隻。Lagu半隻 karaoke, pendak半隻, lagu pendak半隻 karaoke。Mumpung啊，姐姐有另外唱條歌分你聽。OK，thank you。Biasa你唱个麼个歌仔？你唱个，𠊎唱分你。𠊎姐姐了。這係𠊎姐姐哦，講。半隻係吧？你biasa人唱个麼个歌仔半隻？你人唱个麼个歌，lagu半隻？無，該條lagu半隻，lagu半隻。該本日你唱个麼个judul係麼个仔？該本日你唱个啊？半隻，karaoke。Di hatiku demi, di hatiku tiada yang lain selain dirimu. Di hatiku tiada yang lain selain dirimu. Di hatiku, di hatiku tiada yang lain selain dirimu. Di hatiku, di hatiku tiada yang lain, yang lain selain dirimu. Simponi, oh, Simponi Rindu. Bagus. Simponi Rindu. Simponi, Simponi Rindu. Di hatiku tiada yang lain selain dirimu. Kau tumpuan hatiku. Aku lupa judul lagu. Oh, 毋怕，毋怕，姐，毋怕。毋會做麼个，lupa，毋會做麼个。Di hatiku. Lupa nggak apa. Badan sehat, lupa itu soal biasa. Saya suka dulu lihat Cece itu senam. Senam. olahraga gitu ya, dulunya. Karena dia udah lama tidak aktif lagi di FB sini, belakangan-belakangan ini hadir lagi. Ku dengar simfoni di sana, mengalun sendu. 唱這個樣个， 个mengalun sendu, pilu terasa senada, senada gelisahku yang kian mencekam. 這WiFi無麼強个啦，該毋知該WiFi也係該，這會得下人啊，無。 Di hatiku tiada yang lain, dulu muda. 𠊎識聽你唱這個。 Ku dengar simfoni di sana. Dulu muda ko si, oh, dulu, ya. Ya, nggak apa sih. 這條歌係阿翠哥个歌啊，這毋係Meriam Bellina唱个啦。 Ku dengar simfoni di sana. Ku dengar simfoni di sana. 這隻用西哆，西哆用啊。 Mengalun sendu pilu terasa, senada gelisahku yang kian mencekam. Seiring datang gerimis perlahan, tangisku membawa pilu. 斷斷呢。 Ku dambakan. 這個種个benci tapi rindu. Benci, benci, benci tak. Lagu Panceh, lagu Panceh. Panceh. Di hatiku tiada yang lain selain dirimu. Kau tumpuan harapan yang terakhir. Demi Kau dan Si Buah Hati, Simfoni Rindu. Jalan terbaik saat kau harus memilih. Denyut jantung di dada. Tolong dia. Mungkin lebih baik begini. 這老人家gagal dalam cinta，這種人這條歌唱咯。Memberikan kita kesetiaan啦。毋會頭唱歌。Oh Jubata ka，𠊎較淡薄討時間啊，kawan啊。該差毋多等个時間到，𠊎較淡薄討時間。𠊎開淡薄哦，𠊎今晡日𠊎開淡薄，今晡日間11月初二啊，𠊎開下淡薄啦。Di sini, di batas kota ini, ingin kutuliskan surat untukmu. Demi Kau dan Si Buah Hati. Mengapa harus begini? Tiada lagi kehangatan. Memang kusadari, sering kutinggalkan kau seorang diri. Bukan aku sengaja meninggalkan kau sendiri. Aku menyadari bukan sandiwara kasihku kepadamu. Tiap malam engkau kutinggal pergi. Bukan, bukan, bukannya aku sengaja. 唱來咯，等𠊎唱來，把你叫醉了啦。等𠊎唱來啦，𠊎叫醉了啦。等𠊎唱來唱歌，等𠊎唱歌唱來啦。Makin parah ini。𠊎開淡薄仔啊，𠊎開淡薄仔啊。Kalau𠊎有salah啊，𠊎開淡薄仔啊。Kalau你，𠊎立你有啥，立，你有啥曉錄啊？你錄起來啊。Kalau你有啥曉錄，啥你錄起來啊。你錄起來，𠊎較淡薄討時間，喊佢莫咒𠊎，喊佢莫𠊎坐，你先，你先share佢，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 𠊎較淡薄坐時間。𠊎講𠊎開佢，你啊，𠊎立等來開佢，𠊎立等來開佢，意思喊佢莫咒𠊎樣个啦。Jadi，該有53人了，𠊎 langsung 開淡薄仔哦，𠊎開佢哦，langsung 開佢。𠊎 langsung 都該討時間嘛，你有啥share佢先，share佢，講个話，愛講。menyampaikan 𠊎个 niat yang tulus dengan Tampalak saya ini, ya, saya merasa diri saya bersalah, saya ingin meminta maaf dengan Tampalak. 你分 share lagi, kawan, share lagi. Asal有53人看了，𠊎 langsung 佮 Tampalak 道一歉哦。𠊎 langsung 用跪來拜佢啊，𠊎用跪來啦，𠊎用跪來拜佢，𠊎跪來佮佢 minta maaf。毋好 sampai 53人，33人怕。Jadi 過多人看嘛，過多過有頭用。意思，kalau 𠊎都佮 Tampalak 話，意思講到，mohon ampun, mohon ampun, mohon maaf, dan juga 意思講到，佢強佢厲害，𠊎意思喊佢 tarik kembali，佢咒𠊎啦，佢咒𠊎 kan，咒麼儕麼儕都樣形啦，啊意思，ya jangan sampai segitunya樣形啦。Jadi 𠊎 sadari啦，𠊎 sadari 𠊎 salah。九儕，九儕，這 kan 九儕，有30儕啦，毋係 sampai 50儕啦。該兜有50儕咧，𠊎愛 mengadakan 一個 permohonan bahwasanya 咧，𠊎都愛 mengadakan 一個 permohonan minta maaf dengan Tampalak, jangan menggunakan ilmunya itu menyantet si A, si B ataupun si C. Sekarang saya merasa sangat khawatir tentang hidup saya begitu sulit dan susah, yang ada sulit susahnya itu, sehingga tidak mampu banyak untuk berbicara, lalu kita langsung menyampaikan permohonan maaf kita. Yang saya share kita 𠊎會講一趟𠊎 cara permohonan maaf itu bagaimana caranya yang enak. 𠊎講一趟咧，講啊，你七儕 juga 毋會做麼个，你七儕 juga 毋會做麼个啦。Share lagi, share lagi. Dia sa undang 就佢个 kawan-kawan. Jadi Tampalak 都你 undang 佢來毋會做麼个。你講阿龍親愛 minta maaf 樣，你講 Tampalak 聽得阿龍親嘛，今晡日愛 minta maaf，愛 mohon ampun 啊。佢真實係一個無用个人。 唱到無？看唱歌，唱歌毋係用唱，這歌毋係用唱，這條歌毋係用唱。厥姆還生个之時，佢就係分佢激到死。這隻木靈是安到Tampalak面耳狗。Tampalak𠊎扶起馬，扶起馬耳。叮叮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 ，叮叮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 叮。𠊎驚麼？𠊎驚麼？ Tampalak你係真實木靈是，你就係毋係人。901。有一隻人就係安到Tampalak。我沒忘記你，忘記我。唱Tampalak个歌，自家唱Tampalak个歌。噔噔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 。一起他到吉他現唱歌，每日就係佮人討，係講佢討到無，隻隻就係愛分佢罵，一隻過一隻來分佢吊殺。厥姆還生个子時，佢拿來拍高鼻，無打緊厥姆分佢激死。厥姆講佢就係無親家好分佢，你兜儕就係拗麼个東西？這隻Tampalak真實係毋知理，佢就係無一隻人討。厥名Tampalak，麼个生事毋愛做，每日食下飽，會比你佮人家牙囉。Tampalak𠊎不起罵恁你。做倈子自家就愛曉得，也愛還生自家就愛惜佢。毋好阿姆還生，自家拿來拍高鼻。自家个阿姆佢拿來激到死。好，當然講。Tampalak，你真實不定心。唱說情歌歌水聽。唱說情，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 歌歌水聽。有一隻就modus公公，厥名安到就係Tampalak。901。哦，在幽夜裡飄落下。你，𠊎，在幽夜裡飄落下，紅的花瓣娶了她來飄散。哎喲。恁多人糾結，佢還毋知你好，因為佢無夠你。也係無味夠，也係免你个，你分佢食，無分佢狗食。有一隻山口上，該歇到該日，每日食下飽一切地。 叮當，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 叮當。 就還無打緊，佢就係門前个，佢曉得講就恁久無打動你。你怕啥人？你來不及人，你擔巴拉你，一直無停息。千萬不會怕，千笑無妨。 恨你不回頭。是，沒有，沒。好，你記得這天嘛，會報應你啊，也愛喊生話，自家會惜佢。你一條苦心，廟下龍食到擔巴拉个知識，佢43條分佢，該知識後擔巴拉講到恁出氣，擔巴拉每步行，就靠天分廟下龍。所以無落高，佢講無能分，每日靠天分佢，佢講早做早先曉佢來分佢無。 恁遽，吂學到，吂學到，吂學到。 你擔巴拉，你毋知感謝佢。 Aku sudah pusing. Oke. Oke, pala kamu sudah pusing. Oke，講埋，愛講埋。放去卡拉OK，放去。卡拉OK放去，放去。𠊎蟲啊，啷食得啦，𠊎蟲啊。肚落有條蟲，你看到个蟲。你從啊。你從啊。你打馬拉過打𠊎？𠊎哪驚死𠊎打你面頭，你睇那爆笑啊！啦啦啦啦啦啦，masa敢搣𠊎，𠊎開歌也開半夜半夜，masa敢搣𠊎，搣𠊎个頭那爆啊！𠊎覺得驚啦，𠊎覺得驚。啦啦啦啦啦啦。啊，林秀愛罵𠊎，你問佢在山裡邊火燒手用啊？啦啦啦，啦啦啦啦啦啦。無好搞到火煙。煙還有，tapi無好搞啊。又係个樹个車來先啊，落下係尾啊。落下尾車gas。你毋打不落去，𠊎你把𠊎，叫𠊎打𠊎啊，佢酒鬼啊，啊，你𠊎團本。啊，你有啥做啥事啦？你有啥做啥事間？𠊎个Tampalak討錢欠呀。Tampalak，你莫放𠊎个Tampalak啊，Tampalak。Tampalak喂，Tampalak。𠊎話，𠊎阿龍親呀。𠊎阿龍親會有salah，𠊎希望吧，你莫喊若个，莫酒哥大王酒𠊎，你莫喊若雷邦將軍放𠊎，𠊎跪你跪三下，Tampalak莫放𠊎啦，Tampalak啊。Tampalak莫放𠊎啊。Tampalak。驚啊，驚啊，毋會kan？ 𠊎kan，𠊎 udah minta maaf loh. Saya udah minta maaf loh dengan Tampalak. Saya ndak ada urusan dengan Tampalak loh. Saya sudah minta maaf dengan Tampalak ya. Saya tidak ada urusan dengan Tampalak. Semua itu sudah saya selesaikan di dalam live ini secara pribadi ya. Jadi, kawan你有啥留意來，𠊎个Tampalak討錢欠呢？你有啥留意來，𠊎切條件來先啦。𠊎切條件來个，𠊎樣翻，你有啥攝像錄𠊎个啦？𠊎阿龍親啊，𠊎阿龍親，呀，𠊎講聽，今晡日啊，𠊎阿龍親，𠊎敢食仰个鹽，𠊎敢擔仰个汗，呀，𠊎敢做出个事情，呀，𠊎敢佮Tampalak討錢欠，呀。Kawan啊，𠊎毋像，𠊎毋像施納峰啊，𠊎毋像羅海平啊，𠊎毋像Tony Durian啊，𠊎愛跪𠊎Tampalak師傅先呀，kawan啊。呀，啊，Tampalak呀。𠊎阿龍親今晡日啊，𠊎討多多个原諒，kalau係講𠊎會激到你啊，𠊎會講到出毋好聽个話，𠊎希望若个騙出公公，希望若个雷邦將軍，過了若酒過大王啦，tukang酒个啦，jadi曉原諒𠊎啦，𠊎虧你Tampalak啦，𠊎虧你。恁樣个untuk這Tampalak啦，𠊎虧你啊，對毋住Tampalak。對毋住Tampalak。Tampalak對毋住呀，Tampalak呀，對毋住呀，𠊎多多原諒啦。恁樣啊？你問𠊎，𠊎日本教个，𠊎南無好人个叫聲聲樣，這把你較hormat恁樣啊？莫放𠊎哦，Tampalak。𠊎恁驚，𠊎恁驚Tampalak，𠊎恁驚，𠊎恁驚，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 恁驚。𠊎恁驚。𠊎恁驚，分無家撞死，分麼个，分蚊蟀撞死，分該黃蟻吊死，分知麼个，毋知麼个野獸蟲，野獸蟲都行个腳个裡啊，被纏落个腳，腳趾公斷忒了，分蜈蚣蟲咬到了，毋知麼个東西。恁驚个，Tampalak對毋住啊，Tampalak對毋住，Tampalak對毋住，對毋住，對毋住啊，對毋住，Tampalak對毋住，對毋住啊，Tampalak啊。𠊎salah，𠊎 akui，𠊎 salah，𠊎 salah，對毋住，Tampalak，𠊎 salah，對毋住，Tampalak，𠊎 salah，𠊎 salah，𠊎 salah，Tampalak，對毋住，對毋住，對毋住，Tampalak，𠊎 salah，𠊎 salah，對毋住。自家了Tampalak討原諒个話，叫啥事忙話，kawan？𠊎佮Tampalak討了原諒个話。該有一日啊吼，該有一日啊吼，佢養𠊎姆个sibuk啊吼，佢寄分𠊎看啊吼，佢寄分𠊎看，佢養𠊎姆sibuk啊，佢寄分𠊎看啊。𠊎愛佮𠊎老公睡目啊，𠊎佮𠊎老公睡目啊，你麼意思哈？𠊎姆手足苦，𠊎姆手足苦，佢麼意思？佢麼意思寄𠊎姆sibuk分𠊎看啊，樣啊？Jadi該姆sibuk兜咧無像該機子恁強啊，該姆sibuk兜無像該機子恁強啊。該姆，該機子sibuk兜還等等啊。Jadi該姆sibuk兜咧，都運在地球背過啊，該姆sibuk兜咧，都運地球背過啊。該有一日吼，樣，該有一日吼，佢都養𠊎姆等哦，養𠊎姆等哦，又寄分𠊎，又寄分𠊎看哦。你麼意思養𠊎姆等又寄分𠊎看？你打理咯，你个番婆咯，樣哈？佢做愛過當，毋好看咩？哪會放忒佢，樣哈？佢做愛過當忒大條咩，放忒佢，樣哈？你麼意思養分𠊎看，𠊎姆等，吾姆等你養分𠊎看樣啊？Berarti該姆等kan過頭咯，養分該機子看咯，會過強咯，恁樣形。吾姆啊吼，樣吾姆啊。啊，尾講佢帶人家番婆就，Tampalak， Tampalak。恁樣咩啦？恁樣咩啊？ 甲人家借本錢，借講講你看咧，莫harap人家借分你本錢，tanpa usaha係無啦？同人家做生咯，做一隻禮拜啊，有你8000，一日有100咩？ Salah. Cik salah, kawan. 甲人家借本錢，借講講你看咧，莫harap人家借分你本錢，tanpa usaha係無啦？同人家做生咯，做一隻禮拜啊，有你8000，一日有100咩？一日有8000，你一日都有三條。係你做生意，你也開生意啦。你harap人家，harap人家pinjaman， tanpa usaha。係人家無借分你，咩事做啊？Harap人家分，你都笑你哈，都問題啊。啊，還講講啊，2巴仙个啊，啊，2巴仙無乜幾多，幾多。 Tampalak，你毋係修理，你本來機智樣講嘢啊。 你啊，你用白拿都講白點呀，都講嘛，你做老公个，你來做你老公，你做老公啊，白。 錯，錯，錯，你講會錯。 你都白看人家，番婆斷褲啊，敢白分人家看啊，有無用老公啊？ 錯。麼个？你个付出無用，你个付出慢慢pukimak硬。 你單儕有姊妹，人曉佮你姊妹。佮人家借本錢，借講好佢聽个，莫harap人家借分你本錢，tanpa usaha係無啦？同人家做生咯，做一隻禮拜啊，有去有8000，一日有100咩？一日有8000，你一日都有三條。係你，你做生意，你也開生意啦。你harap人家，harap人家pinjaman，tanpa usaha。係人家無借分你，咩事做啊？Harap人家分，毋好笑你哈。 錯，你講錯，錯。 啊，還講講啊，2巴仙个啊，啊，2巴仙無乜，你都，你講話乜買啦。人家毋借分你啊，你用白拿都講白點樣，都講無佮你做老公个。係𠊎做你老婆，毋通佮你做老公啊，白人。有生事都FB，你白，你都白看人家，番婆斷褲啊，敢白分人家看啊，有無？ 錯，打包个，打包个，你个付出个頭那打包个啊。 愛做頭路个人哦，吼，該鐳啊，做無拿去賭，𠊎該位天地成交往啊，該日𠊎有去3日个了，直直本錢个鐳啊，去啊做頭路啊，走去，嘿。啊，你還係離婚啊，都開𠊎姆阿姨無，講話係錢來啊。你無啦，𠊎老公啊，日日做無知啊，你攏變成對你姊妹，你講𠊎對你姊妹。你單儕有姊妹，人曉佮你姊妹借鐳啦，香港邊啦，台灣邊啦，你敢樣佮𠊎借？ 錯，你講會錯，係你無交老公啊，𠊎得答了，𠊎得答了，𠊎靠你靠到來，你恁緊樣老師。係你無老公啊。 講講老雄，會樣講老錯樣，係你錯啊，無做麼个男子人，40歲啊。40歲還用。 佢會死咯，佢會死咯，佢會死，還40歲。 你莫生事就落Facebook。你莫笑你哈。好你啥事恁多啊，你攏變命啊咩啊，今 日。𠊎做你啥事，𠊎做你啥事啦，𠊎做你啥事。 你一日日好好个來到个，發就嘛發本錢个生事佮𠊎借个。無得到啊，你借分你啊，愛賭你啦，單儕無得賭，愛把个，個把都恁笑，單儕恁樣啊，無把人。 嘿，賣，錯，錯，你講會錯，賣gerobak，賣不去賣手，賣狗子，你賣手啊，賣狗子，你賣啦。 我用死人，你這，我早驚你把到影響个哈。你講啊，面攏變對个姊姊妹，啊，你單身啊，佢單身啊，借分你打無用个啊，莫講講麼个啊。單身啊，借來拍殺，用个掃把去簽啊，你知？ 用掃把去簽，係吧？你看呢，你看呢，佢用个掃把棍標个，借分農村人。該無用啊，你幾付出無用个人啊。 𠊎乜愛放係𠊎爸，講會死出來个意思，你講𠊎爸。 打死佢，打死佢，你幾付出無用个人。打死你，打死你，打爆你个頭啊。 𠊎爸乜滅你个啦。大个了，𠊎細貨無阿爸，係無啦？Apa bedanya kak佢？哈？Apa bedanya kak佢啊？講拜佢嫌𠊎姆，佢就想𠊎到三姊妹好離婚片啊，有食無食佢都知哦。 毋係，佢perampok，佢perampok，佢偷若姆幾擺。 𠊎姆7年頭𠊎帶哇。啊，係，毋係基本佢叫𠊎姆係拜麼个，樣，毋免分來子，毋免分麼个，暗暗靠 係啊，你係pencuri bebek啊，你pencuri bebek啊，你係嘛pencuri bebek啊。 他竟然會講你啊，你啊。你莫講你係細細个kurang ajar，𠊎毋會kurang ajar，𠊎 membela kebenaran啊，你知啊。𠊎吹過𠊎姆啊，𠊎姆聽𠊎好，你看你如何看啊？你知你後悔，𠊎姆後悔，𠊎姆係無後悔呐。 若姆毋後悔，若姆毋後悔，還有有你阿峰，還有有你阿峰。 你喊𠊎分你都看个細貨面，𠊎問𠊎喊𠊎問个細貨咧。 問个細貨。 人，啊，聽你爸係啊。 啊，佢面頭。啊，莫聽佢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 ，錯錯錯，你細貨講毋錯。 錯樣子啊，講你到FB啥人了咧，莫弄到佢講个話啊，都有做。佢這恁強mutar balikkan fakta，無借到鐳啊。你講阿姆講到恁臭乾，把阿姆買个哩哩个个，毋會anggap佢群个姊妹，係無anggap佢群姊妹，可能𠊎求錯見買啦。𠊎姆單儕還講啊，跈你7年啊，做事就做準啊，就跈識跈人家做嘛。 佢做騙出，又佢做事，佢做事，佢做騙出，佢做騙出，佢做騙出。 𠊎都知 趣。佢又做事，佢做騙，做事做騙出，騙出，佢。 佢正感覺愛lapor𠊎去警察了，𠊎偷煙啊，煙啊，單儕還知佢單儕來啊。𠊎偷煙啊。煙啊，單儕毋會跈佢爸。假如講煙啊毋會跈佢爸，都你分𠊎兜下食个話，煙老師啊。佢啊，你啊，弄老个，佮你兜講，40歲老師啊，你。 係，40歲个咩還未結婚咧？ 八十年間來个，對不對啊？ 佢40歲个咩還未結婚咧？个咩个那拍過背，錯錯錯錯錯，个咩个那拍過背。 警察lapor嘛啊，出出去拍呀，家家攤个開啊。你太妹都个ponakan啊，毋係恁啊。啊，你講好來啦，年紀个lapor𠊎，𠊎毋會驚分你lapor。 你阿妹，你妹个妹都人出姊妹个哇，出姊妹个哇。 Halo，你想有你當个當个無咧講？哈？你想當？ 關開，驚買。郎酒个心情尋秋婷，只是蜜个留情。恁久出來。恁惡，恁惡，哎，得錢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 ，該咩拍落個背，該咩拍落個背，該咩分佢結舌，該咩分佢結舌。啊，錢使無使，用啊無身高分你哦，用啊。得，反得，反得，反得。𠊎無身高，冤枉，用，𠊎無身高，冤枉，用。𠊎是分你殺結舌哦，冤枉，用。無見你个咩事咧？叫佢湊个姐相打，你佢罵个姐就个咩了啊？𠊎屌你咩啊樣啊？你大片出工，你咪只會規矩規矩人。相打無啊樣啊？你咪个人个stroke个，就相打樣啊？叫个姐有福氣哇，用个姐有福氣啊，又。你門前狗啊，𠊎屌你咩啊，你啊！你湊你姐相打，屌你咩，你湊𠊎相打咋？你姐啊，毋係你對手，屌你咩雞！該佢罵个姐屌个咩，聽佢聽。隨便了哇，隨便了哇。隨便哦，隨便哦。隨幾擺啊，隨。呸你啊，呸去你啊！你有狗啊你啊！你門前狗你，呸你啊！呸！呸！對𠊎，屌你咩，Tampalak你對𠊎，你該相打咋，屌你咩，Tampalak你該相打咋，呸你啊！你係豬狗啊！你係豬狗，你罵你姐豬狗，你係豬狗啊！你對人好，你係你對人好啊！你都愛記得，記得這貨啦。該咩事分佢食了。佢兩班講佢行善事，你看問你講，佢兩班講佢行善事，行大雞掰善事啊。Malah佢像這樣形啊，不能啊。不能啊，魯迅个不能啊，魯迅个不能啊。能啊，不抽出來啊，不能，不抽出來。不能啊，撐開來，撐開來，不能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 ，撐開來。非常細，自家不能，不能，自家不能。不能，kentut lah saya, kentut lah saya, kentut yuk, ayo kentut, katanya mau kentut saya. 不能。不能，自家講不能哎，不能講吊雞哎，吊雞哎，吊雞哎。Ayo lah, kentut, kentut saya lah, katanya mau kentut saya ya. Kalau bisa, 花姐出，阿青出啦，itu baru cok bukti 抽出來，你都講騙麼儕哩，騙麼儕哩，你還未到目的發出來，你發這呀，你都 啊，發這來，發這來啊，不能，這啥不能，不能，不能。 但是講肥肥地方，顛倒，搭頭地面上先自家蠻好開粒工人，蠻好開粒命。 啊，這下加一來。 就阿龍建議，你看你分明阿龍幾多全部生恁多的啊。 係，阿龍親，阿龍親。 哎，阿龍親，你juga nggak bisa bela sepihak. Intinya，花姐忙出啊，阿姐忙出啊。 阿龍親，阿龍親，阿龍親的，啊，你花姐行出來。阿姐行出來，啊，你三儕行出來，相隨不能，相隨不能，看麼儕能夠大隻，看麼儕能夠大隻。 花姐，𠊎靠，𠊎講，你跟𠊎講，一頭一尾出擺一啦。 你三儕相隨不能，你三儕相隨不能。 花姐，你上來。 不能能，不能能。 毋會衝來衝去，衝到恁衝啊！毋知頭个人，毋知頭，毋知尾个人啊，接住就上來就太熟人啊！恁老豬啊！ 留本天看，愛翻，愛翻看，留本天看，麼个翻看能能。 你這，吂有花姐，你有幾上把，你把，你有个目的，花姐，你目的transfer 30个，個月每隻rekening。你个笑出來咯，毋會咩，毋敢出攏總。生死做出啦，就毋敢出啦，恁強爆炸，恁老豬咯，你無變生死个就个。你花姐欲分阿青騙啊，幾多恁多你講个等無事，就問花姐个，喊你出來，佮阿青出來，跟打理你無多變生死神。人家你錢都恁多啊，毋知頭毋知尾就想講啊，恁老豬啊，幾多啥？無搭東，無搭西啊。哎呀，你都想，你想 佢答salah，佢答salah，頭个你， 你差不多跟發脾氣上色呀。你个毋知頭，毋知尾，你cuma dengar sepihak, itu juga bukan asli dari花姐寄分你咯，itu orang ketiga了啊。 哦，毋係，哦，毋係。 你到花姐上个人啊，無用啊，像聽花姐上，無用啊，你要巡查，你係花姐像你像寄分人家， 哦，你阿龍親，哦。 無用花姐，你係曉𠊎，你寄分𠊎阿青个上，佮你靠天个上，你跟曉，你跟阿青，阿青從你个上，靠天阿上，阿青个上，啊，你masalah你motor，masalah你鐳。啊，講masalah，講玉梅姐變30條30分个啊，恁樣子啊，你花姐做了上身人敢出啊？Nah, gitu。希望啦，你東西。 𠊎知，𠊎知，𠊎知，𠊎知。𠊎知你有承辦目的，你有承辦目的，waktu𠊎不在還有承辦就係，𠊎知，𠊎知，𠊎有。你好，那bandingkan，bandingkan。哦，bandingkan，每個強，每個大，每個細都樣啦，每個tahan靠都樣，𠊎知。 Kakek，就是咧，你話你有個會發衝呀，你毋知頭毋知尾，無時間講話呀。恁樣子啊，你啊，你無努哦，你變了有苗下龍的，你招生，你， 相隨不能啊，相隨不能啊，相隨不能，相隨不能。 啊，你講到會恁無入腦，你幫𠊎當白啦，白目个嘴會高嘴啊。 恁樣係，你恁樣係，啊，你啊，你會發衝，苗下龍，發字，佮你買晒能夠大隻恁樣啊。 你啊，𠊎發姐，沒當白啦，你啊，𠊎來，你發姐上來。上來个，你講好了呀。 該戳戳啊，認識能能了，戳戳戳了，認識能能了。 別上色，你上，你無必須去咩笑吧，朋友家。Kemarin waktu ditanya itu， 該阿公戳戳戳，識能能了，識能能了啊。 就恁樣識，條包講出來，你無特別累啊。𠊎跟一頓無得，無特別無佮𠊎說出來。就恁樣吧，intinya dia kan 花姐 selalu bilang，佢說出𠊎當白啦，一下來，啊，𠊎當白啦，係尋佢，sebelum dia masalah出kan，當白啦尋佢。 Emangnya花姐Satlantas，佢佮你說出你無fit來，花姐啦Satlantas。哦，你佮佢討論啊，哈，幾百面。 你恁樣講啊，一頭一尾講啊，兩個講你都係，然後𠊎等毋識阿青，𠊎等juga無佮花姐靠天了恁久，ya gini ya，佮花姐出口靠天𠊎，都masalah waktu masalah發脾講討rekening个，你是都考慮都無，毋識佮花姐講話了，apalagi講到佮你討bantu个無，都必个無。Terus你佮花姐，啊，花姐講，阿青講佢知，𠊎當白啦，就求佢tolong叫你無必。Sedangkan waktu itu，𠊎咧毋識啊，毋識，吂識阿青啊。Ya，花姐啊。吂識阿青啊，ya，未識到阿青，itu waktu佢mendadak去𠊎買雪水个位，去著無家去啊，著無到家去，𠊎買雪水个位，itu尋𠊎Tampalak啊，發問就問了，無到別个上去，Tampalak，你莫補信，ya，阿青呀，你莫補信，該𠊎就解釋，你阿青講，你莫補信，你莫煩佢，你無到別，愛共你說出來，tapi佢無講花姐啊，佢無講花姐名。 你該兜無fit，該兜無fit一下，該兜無fit，Tampalak都無買雪咯，幾擺你講幾擺姐啊？你baru-baru个，你Tampalak無買雪恁久了，講幾擺姐啊？你用saksi-saksi屌你妹雞啊！ 算出分佢讀五條半，你共𠊎算出到達就上20零條。Ya，到達就hampir上21條。Ya，阿青呀，花姐呀，你愛兩儕公司出，你出幾多，阿青出十幾，講𠊎兜無信，𠊎就講毋知。Ya，頭下去𠊎 gerobak kuda itu，好無多久，selang beberapa lama，𠊎看有隻禮拜無。Ya，就翻倒轉來阿青呀，翻倒轉來itu𠊎毋知，翻倒轉來去𠊎 gerobak，共𠊎Tampalak解釋。Kuda itu，itu就Tampalak轉屋下發。Ya itu kan𠊎毋知發麼个上去，selalu都發了無到別个。發發發。Kuda itu無kabar啦，ya無kabar 啦。Berarti你講你家裡講騙出，你這儕講家裡講騙出，komplotan騙出。 靠天分佢，respon分佢有啊無？ 講家裡講komplotan騙出，騙200零條。 Papa panggil啦，jadi又翻來，有人共你說出來，ya，阿青你講个話啊。 你兜儕komplotan這个喊到kesaksian itu，kesaksian palsu。Kesaksian palsu，講家裡講騙大騙出工，你兜儕全部騙出工。生氣。 Maka ini motor tuh nggak pernah pulang ke rumah無啊。你咪好你講麼个啊？你發現，這𠊎無認你，𠊎先認你花姐啊。第一花姐啊，你會寄這條鐳分阿青出無到別鐳，會寄10個條、幾多條，講𠊎等𠊎也毋知。你花姐waktu你會寄這條鐳咧，做麼你毋敢靠天分𠊎，毋敢靠分𠊎Tampalak？哦，係Tampalak，𠊎就共你兩儕請公司出無到別，轉來你無到別啊，尾你無苦啊，尾你該好靠天了花姐，你人愛分佢講騙恁多啊？你這儕真缺，缺出200零條，跟200零條，講𠊎兜無事，跟你家己个生事。我們愛尋你出來講花姐啊，你也無到別个生事，你也生你寄分阿青个生，ya，你寄阿青个生分𠊎。你無請寄若生花姐無用，你請寄若生掉，自家若春茶，就慢聽我一比下啊，花姐。你愛單儕錄無啊？哎，係你單儕錄，罵阿青，罵阿青，你寄个啊？𠊎有个曉花姐。這个intinya，你毋愛上來。呀，你个毋愛上來，啊，你喊你，就慢喊你寄分𠊎等阿青个生，共你講个，討論个詳細掉，花姐掉。啊，該對有做目的，你講恁樣，你寄上來，啊，Tampalak對尋佢啊。啊，佢就講佢無講啊，你花姐摸不佢啊。Tapi你花姐sampai sekarang你毋敢出啊，恁lucu咯。花姐發生啥物出場產啊，你就打把一家人，你頭地面招出你啦。Ya，tapi ya就阿龍進啊，你頭地面就慢聽分廟下龍寄到花姐你兜儕生啊。啊？基本你花姐生你阿龍親，你都langsung說人，你兜儕毋知頭知尾，佢頭吂出啊，花姐無出啊，阿青無出，無阿爸你兜說人啊，恁知知？你兜儕愛聽咯，你兜儕敢咧，你兜儕兜敢咧，反正都得花姐上，得了花姐上，你都得阿青上吧。Jadi你兜儕別比啊，別咧別切，別个別切啊，老吵不你就你會花中呀，恁lucu啊。佢ndak mau naik bela了。𠊎个講，你係你係會驚，毋愛佮Tampalak講啵？你係毋愛佮Tampalak講啵？你花姐𠊎咧干，你上來，你好聽kan gitu。Novita Singkawang ya，連𠊎無harap人出去tembus motor，tembus𠊎等个motor無啊？連無duit，𠊎兜nggak terima咯。鐳𠊎兜無撿，無到逼你兜儕無食出啊。恁lucu啊，你這發來發去，你兜儕真搣真長慘啊，真假人，真假人啊。 Mau kita tingkawang. 啊，𠊎兜係無喊佢tebus無啊。啊，別个啊，錢，別是sebenarnya咧， 30 都食無食咧，啊，恁時行咧。𠊎有做事無做事，𠊎乜別不獨立。 你阿青是用个名去吧，這个苦衷歌吧，你欲騙啊，有發展你𠊎是毋知吧？ 哎，啊，用了啦，啊，這個咧， 啊。佢毋愛，別啦，你呀，jangankan naik，你還愛靠天啦，兩隻毋敢接啊，恁lucu。 Jangankan naik，𠊎另外咧，兩隻都毋敢接啊。啊，你八點你無alasan，禮拜。 Semua毋接啊，有朋友。 禮拜無做事。 啊，kemarin發姐講欲好好吧？愛三對面講，愛三煞對面講，愛tapi發姐毋會考慮啊。 Jangankan alasan禮拜做事，禮拜日無做事，好樣講哦。收工啊啦。 恁lucu gitu，無煩到達到恁多人啊。 啊，收工啊咧，啊，收工，啊，這個。 你這啥又頭又，啊，你這頭對面面。 啊，tambah，tambah。 然後tambah。 我langsung tambah小強啊。 哦，你愛上啊。 Jadi兩隻都tambah咧啊，三件面講話啊。啊，這個。啊，自家三件面講話咧。啊，啊，接佢咯，啊，毋會兩隻切切毋敢接啊。啊，愛講真濟，自家講好來。啊，會咯，啊。你下巴就毋知天氣，你先个說哦。啊。 你毋知頭毛燙沒有？ 你个Facebook毋敢騙啊，打WA啦。啊，啊，這個打WA啦哈。啊，聽無啦？啊。 攏總毋出啊！ 啊，兩隻都毋會出啊！ 到了bomb變出啊！ 哎，我bomb都走走走走，有啊，有啊，啊，咁樣來買啊？ 啊，你這下就把到𠊎等harap人檢查个 dia tinggal di mana lah? 𠊎 cari. Ogi lumbung ini bu. Acang lumbung ini bu, di mau bu ya. Di 山橋上 posisi di mau bu, di puncak itu jauh. Di mau bu ini ya, di lumbung朋友家bu. Rokok apa? 啊，你無補咧，你無補，大家你無補。啊，毋敢接班，𠊎會panjang lebar到咧。Jadi dia， 這樣你都上地頭地面。 你下巴手咩？下巴手，啊，巴打，係巴， 你不行的。 係巴打工，啊。 啊，你呢？你都想打你。 啊，打工你應該係學本，啊。 啊，來，對啊，沒事。 Kalau bako kan, mah. Ase啊，啊，冷个你。 啊，係啊。 啊，係巴打工，係嘛？你講一面，你下背都來啊，忙啲會來，你幾擺啦，𠊎知你該本日會巴幫病啦，發病發恁凶啦，吼，你發病正好个，你查清楚个，咪知，你咪香港，香港阿妹，阿妹，阿妹，聽到毋明了，你該，忙死了。你出來上來，會甲苗花弄掉你咪知，你發你幫病正好啊，啊，你發你大病正好啊咪，哎喲，哦，恁樣个事，發你大病。 Cik udah kirim mau 200 juta. 今日毋係知未啦，你愛基本阿強200條，200條，本來都無事啊。 哦，佢甲阿強生死比賽啊，佢甲阿強，佢基本200條。 佢愛寄300、500，本來都無事啊。 佢200零條，甲阿強生死itu佢，mungkin阿強做無。 你這啥是毋對啊？你 200零條，200零條，搣麼个，搣布个生死。 對啊，你這啥看个布無幾好 啊，啊，搣个布个生死啊，別啦， 你這啥毋對咯？ 啊，搣布个生死，咩？啊，係嘛，像咩？ Sisanya belum bayar ini, sisanya belum bayar. 係嘛，像咩呢？搣布哎，你該啦。 800零條啊，888千啊，800零條了，別啦溜呀。 啊，來啊。 你个有都看到有200零條个字啊，會吧，200零條，會吧，有多少啊？ 哎，會吧，像200零條啊，像敢講，結果幫平常个受傷个鐳，剛才講啊， 你跟人樣。 剛才講，个鐳啊，基本上結果受傷个啲咯，或者咧，毋係像受傷个咯，但係咧，但係咧，你發這做事情咧，啊，你花姐咧，講到咧，自家阿青無啊，無理逐擺逐擺相信你相信，你比你masalah pribadi係嘛，阿青紅，買奶啊，紅目个啊，出生就用你，恁樣生死，𠊎無道理，啊？做麼个？啊，你就想睡死了，阿青袂開門呀，你袂共你借，你嘛該負責啊。 你就生死啊？ 啊，你有啥pribadi生死？ 啊，沒錯。 阿青袂，啊，該阿媽哥啊，佢乜也無記到你啊，你該該啊，哦，你花姐無辦𠊎吼，𠊎先暗轉來啊，你啊，借來先負責啊。 你講你， 啊，今日你兩儕想睡講咧，講價咧，一段好做。 阿青講佢騙，哎，花姐講寄了200零條，阿青講還少佢700條，啊，欲樣錯你哈。 你還，阿青講你少佢700零條，你講阿青少你200零條，jadi你該對个。阿青你乜有證明，你乜去出來咯，啊，去出來，分眾人看，bahwa你毋係騙花姐鐳。啊，該無阿妹見，阿妹做大山橋將會知來，恁樣就過對咯。哎呀，係嘛？啊，恁樣過對咯，你花姐還嘛青面目，阿妹見無，阿妹來，買地方。恁樣過對咯。啊，每個名淡薄啦，名聲來幾擺來買，還來講無道理个生死，恁樣毋聽个。我做這朋友間，ยัง買到來到不敢買，明白嗎？到底無那事啊。對啊，你花姐啊，係你為少阿青鐳，你乜敢敢寄出來咯，毋好想睡就人咯。你毋敢寄1800，你敢寄1800兩萬哈？啊，兩隻大，兩隻敢寄？啊？ Berarti全部sama-sama騙出公房咯，騙出公房。 800零條回來咧。 800零條，M零，700M，800 M，講triliun。Sama-sama騙出公房。 770零條。 啊，其實有目的啊，你發展中到70目的，我還 是 Materai tu就中啊，中700。啊，𠊎乜10年嘛，你用啥係幾隻騙位啊，啊，到，無啉酒啊，買淡薄啦，來，你个看毋係，其實來就學𠊎啲26,800。Jadi dia posisi隻香港一隻印尼，搞到咁，兩隻都企出來。Motor pit lui kena lakok. Motor pit lui kena makan 500條死啦. Ah, langsung lapor polisi. Nama Lo Su sama Lo Ji itu tak pernah kasih duit. Lo Su kaya banyak duit, mana mungkin mau duit orang. Ah. Ya，咩買時間樣無，無啦，你拜啊，小江，你janji𠊎kan？啊，janji𠊎去幫天山个啊，新巴姐个歌个啊，啊，無應該先janji哦。你拜啊，該本你janji 𠊎5點左右你來，啊，愛三見面講話。喂，𠊎也juga毋會分人騙，無搣𠊎啊，啊。𠊎泰國佢个，泰國阿青啊，無个細關仔哦，自家無用做，好啊。因為上世你langsung提出來講話，cuma你廟下龍个燒出个目的來啊。啊，你廟下龍个燒出个目的來，你出𠊎過來，你下把鐘啊。毋知條毋知尾咧，啊，你往改咧，你往改咧，啊，你係你往改咧。啊，300桶，啊，300桶欸，係300桶，香港个300桶咧，啊，千萬一袋吼，有2000萬一袋咧。Jadi咧，你提出來講，不講好好來，毋好聽頭，毋聽尾，係300桶。啊，pada，pada，欸，啊，你咧，毋好人都講，啊，係pada空。Ya，啊，pada，啊，在香港pada，你咩印尼啊？香港，香港啊。啊。啊。啊，繼續來，繼續來。哎，再過來講，係咪啊？啊？哦，過來。Jadi咧，再過來講咧，啊。啊，繼續來，繼續來。對面大隻嘴啊，人講个啊。連你都打肉片，他們該sama-sama nggak mau keluar，連摩托車上先𠊎毋知𠊎知。連摩托車上先𠊎毋知𠊎知咯。Tapi𠊎，啊，清醒𠊎真个老伯个講，你講𠊎知咯，𠊎毋知咯。Makanya𠊎 selalu，你阿強 selalu 來，好你發現你 selalu 記上來。𠊎自家也分啊，你分分，第一，第一，無生事啊，第二，得，無得你得啥鐳啊，第三，無到必無轉啊。Ya，你發現juga ya，發現你个個你係毋會說，甲當巴拉講無你个愛講。Ya，你个沒尋你相吵。係你真个毋會講你發現啊，你寄出分𠊎等，你寄分𠊎啊，毋寄分𠊎阿強个生啊。Ya，你寄分𠊎阿強个生啊。你莫像求寄你生發現無用。就連你像寄你生，你發現連你像寄你生。 哎呀，是啊。 𠊎等你曉啊，發現聽 satu pihak nggak bisa 發現。 Namun你生，啊，當巴拉就係那尋該說呢。 𠊎曉聽你聲吧，就聽你單聲𠊎曉吧。 啊，無啊， 無fit，無fit啊。 你曉樣个無？曉辦轉機無？啊，想問你一下。 啊。 敢無fit啊？ 你兩聲講買聲先，𠊎聲是 剛才都講過啦，當巴拉聽了哇，你敢無fit啊？像，你講你妹， 你mana tidak，他先講kita nggak tahu deh。你是ya，𠊎講你多少對啊？Duit motor ya, itu bukan dikit loh. Duit motor itu bukan dikit loh. Kemarin masalah dia motor sang kan, kan total 就阿強喊𠊎當巴拉total就攏總，變無到變，變不破，愛輸愛多鐳个kan。Itu上20條咯，20零條咯。Ya，啊，當巴拉咩total分佢，ya，結果有得人四少，二少毋四少，ya，毋四少，也無到變得搭，要甲你輸出來當巴拉。你係也無必須出來，你老妹差你咩賠轉，又無像你个人講白kan啊，kan gitu。Kan nanya，tapi等到你哈，一日過一日過一日啊，你啊，講說pada lepas tangan。你發現欲寄有寄來分佢，無寄來分佢，管𠊎兜無事。也就問𠊎，意思無變上聲，你發現該講有寄啊，像啊，你出過多啊，像出過少啊？係無啦？ Ambil kopi, ambil kopi, 啊。 Ambil kopi. Pada lepas tangan, ya makanya. Duit dah. 670 lah. 78. Ambil kopi, kopi. 20 juta beli motor baru aja ya, Bang. Makanya, makanya. Balik itu nggak ada motor, bos. Jejak lah. Kiam cuk nggak BPKB langsung 轉个名eh. Emang segampang itu meh BPKB 你轉你的名？ 做人自家懂得aja. 𠊎咪講，𠊎kan好好个，樣sekarang應該sabar aja. Jangan sampai ngai tidak sabar ya. Jangan sampai tidak sabar. 你apalagi pakai你救𠊎救了呀，救了，鐵粉高粉啊，鐵粉高粉啊，𠊎當巴拉𠊎吂个你算錢錢个啊，𠊎吂个你算錢錢啊，啊，你無到比你生死，無到比生死麼个，啊，甲你見轉來，也無付，敢無到比你分哪一檔啊？哦，你講自家講講來，玉妹親戚啊，佢講啊，玉妹親戚啊，𠊎未打過玉妹姐啊。玉妹姐，你聽𠊎來上水無？來，問𠊎聽吧。你親戚講，見轉無到佢來發這個你過个啊？你問我，你問玉妹姐吧？啊？啊？Posisi你阿強也會苦到，𠊎講你阿強也會了到，也會歇到，也會攏幫人个屋，𠊎聽吧，講你。你講這位毋得，係吧？啊，本事爭你出來啊，你講這位毋得，也會攏幫到，會攏幫到咧，𠊎知。講𠊎咪講毋知你司機啊，就慢，𠊎當巴拉干毋會。啊，毋會搞完到上車，你來到𠊎這好好講，無事情啊。啊，好好講，𠊎講，老闆姐，老闆姐，兩儕有充啊？Mama sekalian沖kopi，好好講，𠊎講，𠊎無事情，𠊎毋係講𠊎食苦中央細呢。啊？你無會苦到，會歇到。哎呀，知，哈？做啊，cuma無用心。免𠊎三巴啦，講毋正生事，𠊎分爸仔來講啊，爸婆𠊎妹子啊。啊，爸婆𠊎妹子啊，你知啦。你騙𠊎，騙𠊎你信任，你這人妹子咧，還會無salamat啊，恁樣。𠊎細個，敢有啥無罪啊？就𠊎細個就是啦。𠊎巧咧，𠊎逐人佮朋友較食。啊，你上來，你會發生咩基本都像這款，啊，你會發眾生嘛，該人多啊，會發眾啊。你聽見到个啥聲音，你知咧天氣咧，你做毋好啊，係啊，你做毋好啊，係啊。𠊎當巴拉个，你無人無收啊，啊，大鑊𠊎當巴拉，無鐳了你个，啊，有鐳無鐳，𠊎生死啊，會發眾，哎，無佮你吵，無佮你食。啊，該本人人人不了平人好事，你安排，你有一天就該香港个，毋免咯，啊，阿媽毋免咯，你該該哦，啊，你爸姐無做啥啦，𠊎當巴拉無欠你啊。啊，做麼啦？你爸姐咧，無做啥啦咧，𠊎當巴拉無欠你啊。你會發，還會罵巴拉，𠊎毋知你買啥咧，還會罵。𠊎也毋知你呀，你別搞啥咧啊？就做朋友，你朋友搞咧，做到食𠊎个，呀，你朋友搞咧，做到食𠊎个。啊，你毋知這事情啊，哇，恁公頭講這講講笑啊，恁公頭講講笑咧啊，講你講啊，呀，做人毋驚，你會發啦，𠊎毋忙識得你咯，𠊎毋知你買啥咯，啊。Itu stiker tajam, M Tampalak. 啊，佢講幾擺，makanya，你玉妹無惹你，會發凶；啊，你王無惹你，會發凶。Ngapain你在打理人的事情？你會恁閒來打理人的事情？你老公講啊，說𠊎做麼啊？𠊎做麼叫騙啊？呀，無用客人，無用客人，佢無客，𠊎無救，𠊎細個時咧，佢都使啦客人哈哈笑啊！啊，你都客人哈哈笑，本來當巴拉客落一兩日禮拜幾客。啊，apalagi你會發凶个，你無錢無酒啊，𠊎毋知你買啥，係人个鬼啊，養生豬咯啊！啊？啊？𠊎毋知你買啥，𠊎毋知你買啥，𠊎毋知佮你借過，佮你吵過啊！你用手當巴拉，你買人。啊？佢捌講查某嘛，阿妹又將當巴拉送來，𠊎未驚佢了，哦，三大公。該惡心，這个發凶啊！你媽，你香港乜麼个幾百條當巴拉，受毋得啊！你自家本人也不來平啊，啊！會發凶，你也不來平也好啊，你兩三日啊，你會定了corona無事？啊？啊？你就當巴拉，你个朋友咧，用你个朋友，你个朋友啊，你个朋友去坐到邋遢邋遢，是𠊎是我幾巴拉个對吧？你無買香港阿妹个名聲啊，還是搞過个種人啊？毋知講。你爸這個分咯，佢無救𠊎細個咧，你當巴拉有妹子啊，你無salamat啊，你騙𠊎鐳，你了解嘛？𠊎驚死騙𠊎鐳，騙𠊎鐳，騙𠊎爸這鐳錢，你無啦？你出啦。Post fotonya lah, saya tanya teman-teman ada yang kenal enggak? Saya maksud je. 呀，你會發凶个，毋知你買啥，毋知天氣。你來殺𠊎，殺玉妹，殺阿尼，啊，講个阿尼幫个，喂，你買啥？ 𠊎無做頭路，𠊎屋下裡做，𠊎會欠人，欠人，𠊎無喊你个辦啊。𠊎無學幫人，𠊎會欠無人，你啊，當無聊啊。𠊎無喊你，話從講个辦啊。𠊎無，毋識，也無當過分啊。𠊎買水吂識照顧你啊，買飯毋識照顧你啊。𠊎个毋識跟你吵100頓啊。啊，你打理𠊎？𠊎會罵罵聲啊，該烏酸啊！𠊎會罵花姐、罵苗花、攏會罵，攏罵，一頓啊！因為過去滅講𠊎啊！啊，你啊，是為主，你巴打你啊！你巴打罵你啊，這樣講啊，還會罵你，會按是為主啊！啊，你會按聽人啊！啥？你巴姐了啊？還招𠊎兩妹姐無selamat啊？哎，無selamat，你兩妹姐，你這個，毋會燒咧，還係燒你招𠊎妹姐。 𠊎食飯。 你講騙人鐳，你還當巴拉滿啊啦 ？𠊎愛食飯。𠊎食飯个。 啊？ 望了咩？ 騙人鐳，食飯啊，滿啊啦，花姐。 望了四年頭啦。 做人你愛做隻良心个啊。 煎春，煎三粒春，乜無煎。𠊎看下哥啊，𠊎看下哥啊。 我有豬腳樣看啊。我有金手樣啊，做人啊，人老人啊，花姐，你會跌行啊無？啊，就做你樣，反正樣。你會打動作哦，該樣啊，你去哦，樣反正樣啊，人巴拉做細人就你樣啊，別人過細歲就你啊，朋友講你去樣，反正來講。出來！你係巴雄？巴到一度阿妹你命咩咧？便宜，便宜，你出香港誒，巴打，巴打太貴嘛咧，要打人短樣就無信啦。啊？啊，咩索轉啊，索比價你啊？啊？𠊎毋會驚Tampalak，幫咗講，你看你沒有makan salah上身，你會來講Tampalak，Tampalak，你把喊叫聲，得你落來喊佢上來上來叫聲來，就你才幫忙什麼事？啊，太貴嘛咧？啊，太貴嘛，太雞掰啦！哎，太雞掰心！上來，毋好該，用講來後排哈，上來，啊！ 你太雞掰心了啊！你太雞掰心又得牌啊！ 上來，上來，上來，上來。還有講九龍，還多人上來，還有嘛太雞掰心。 又太雞掰心，又太有白 啊，都騙人的，人家你雞掰啊，都是你來騙人的。啊，你出世啊？你做人的，人的來騙人啊，都騙人的。他講你白講，你不講大家，你講白了，按摩他。 阿媽，睇到雞掰心像啊，頭難睇啊，嚇到我，各位。 啊？你這雞掰，無雞掰，還有本錢你來騙。你爸爸當他雞掰害啊？啊？本錢來騙啊？你無賺錢賺錢，賺肉買賺𠊎，就出來了，無地了。 哎，雞掰心乜問題，用大雞掰心啊。像啊頭難睇，𠊎吂識看過，像啊係咧，該雞掰心像啊係咧問題咧，𠊎吂識看過，各位。 啊，有馬龍走出來了，你本來在爸爸在家，你就會興了啊，你龍手集中出去了。呀，咩？啊？哎呀，bos nya siang啊，𠊎別你朋友家店，你死鬼君啊，這樣講哎。𠊎Tampalak，bos nya siang咧，你朋友家安到講𠊎做了的，講𠊎做別國的。呀，人講你買你朋友面上，安到香港啊，買面料你自家个哦。啊，你不出去啊，你死鬼君啊，你講𠊎話咧，買你朋友家有啲啊，你責任呀，你在香港還多還衰啊啦，哎，華中，呀，你死鬼君啊。 𠊎下星期有話𠊎問Tampalak，雞掰心你看過最大个大隻，又像一隻人大無樣啊？ 呀，沒有欸，你無論你香港啊，多，這個人啊，哎，𠊎Tampalak先知啦，你只個話你頭過，對不對？係無啦？𠊎自家去頭過啊，自家去貼過，毋知咯。你毋識包過，包攏講𠊎買咯。你打理𠊎生死，哎，無做頭路，無米食，𠊎生死啊！你無做人做，做了豬狗樣形，無做人做禽獸樣形。啊？你會把種啊，啥？會打理𠊎Tampalak，無要豬狗樣形啊！ Cuma那satu Agung自家毋識教，佢毋識念佢啊。𠊎係知媽爸在家鄉啊，出來个時陣啊，媽廟下龍啊。𠊎都無搣佢，你買啥哩哩啦？上到那大概，哇，惡死个咯，差不多嘛，還惡死个。啊，出來，你出來，毋好該，係啊，𠊎都毋識佮你討過哩，毋識佮你借過哩，毋識佮你靠這人吧。啊，你出來，來个，犯罪个，對嗎？犯罪，啊，你參過鬼馬啦，真正參過鬼馬是鬼馬，呀，你參過鬼馬啦，參過鬼馬，你莫講今日來，來今日恁會騙人啊啦，呀，啊，你參過鬼馬， 新年頭。 你參過普通馬，普通馬無像你樣个啦，啊？ 分belacan啊。 出來，你恁會講啥話？啊？ 問你啊。 你出來。你毋使愛掃，你profit，你毋使愛掃，你毋使愛掃啊！你掃上天，你電腦當花啦啦，會話中啦。你掃，你掃你profit咧，你莫掃。你講screenshot你笑啊，檢超啦，電腦藍白檢超超啊，你莫走來嘛。你整毋上天啊！你莫空啊，你莫空啊啦！你莫空，三得啊！啊，你只要掃你profit，將𠊎screenshot啊咧，𠊎白白啦，早早檢你了，你想啊咧，你記得記得咧，𠊎早早就檢你了啊咧，你恁多次了啊！你恁多次了，聲音變出到咧，你恁多次了，啊，𠊎早早留意了啊，你知啊？𠊎等等你來啊，啊啦。啊，你只要講玉妹兩班無信心菜兩班，人家个信菜你家看哦，你擺毋上架咧，你敢像玉妹姐啊，玉妹啦，該Facebook肚个唱歌啊，該做啦，你信菜，你信菜完全看毋得啦啦啦，有阿媽把都揇揇過揇痛樣，揇出來平均痛啊，平均啊，你信菜無本事像玉妹樣擺，你無擺，呀，又無甲辛苦讀書去了，阿媽好誒。呀，你先啊，你香港較早下來，查清楚你欲去大地方个人呢？啊？啊？你先啊，你咪幾擺？啊，該樣啊，幾擺未看到咯，來講人，該日幾擺都未看到了啊，係咪嘛？莫講人，呀，莫講人啊。呀，你會做姐姐做人人个做白目，呀，生死啊，巴打，大巴打，廣東，大巴打講。啊，𠊎無心肺，要巴打樣，愛嫌人啊呐，愛嫌人个心肺對吧？啊，你無心要幹嘛啦？你看啦啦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 ，啊，愛嫌人啦，你無心都叫巴打樣啦，啊，愛嫌人个心肺啊，啊，敢巴打無理了，無理个佮你吵啊，𠊎佮你講，𠊎無佮你講咯，𠊎毋識打電話分你咯。啊，毋識佮你借過咯，毋識找你還咯。啊，有本事你徛起咯，電話咯，莫愛講人。啊，啊，你看無錢就關店啦，樣你看啊，這麼多啊，關店啦，搬台了啊。啊，啊，斷斷啊，斷斷啊，巴打。啊，你無錢你應該關店啦，樣啊，斷斷啊。啊，還愛嫌人哦，凊彩兩半兩半了，𠊎巴打。你面前講啊，你看，你去到看你正面啊，這皮膚粗粗咧，這斑斑啊，恁樣講你啊，哎喲，你去到看你面啊，你還沒幾百面啊，你去到看哪裡咧，到看哪裡啊，啊，這皮膚粗粗，一面烏烏啊，無變無變啊，啊，當烏斑啊，恁樣嫌人，幾百無弄個下白啦，你想靠後生子，你這樣講無人愛買幾百，你靠印尼股靠毋到，你講印尼股很感人了呀。啊？啊？你靠來幾年，該靠印尼股咧，印尼來年到買幾百？你講印尼股還靠印尼鐳啊？呀，共樣好誒，還改印尼鐳，還騙印尼鐳，差半幾百歲了，𠊎騙你買幾百，你買騙，你个面，啊，你是當看个面啊，各位，你是當看哪個啦？𠊎袂發婚紗，所以這皮膚粗粗啊，無得有氣啊，無病無病啊，啊，像烏斑啊。你去看佢，有事啊，有事啊。上來，毋好死个車幫恁凶講話。啊，無無，去該面行人啊，無辦啊，一面一面啊，看得啦，看得啦，看得啦，哎，觀眾。 冤枉哦，冤枉咧，冤枉。 毋係幾百百片。啊？你講愛捐税𠊎都毋愛啊，把你當稅。呀，你種稅咧，係咧，講捐稅𠊎都毋愛啊，講你，係咧。 淡薄來講，對有相善哦。 你講捐稅啊，𠊎毋愛啊，對啊，呀，咩打理你無做頭路了。咩啊啦，這個，呀，用真正把你頭路的，我是把你頭路的啊，我把你頭路的啊，我把你家，無有豬狗个，呀，你咧不騙人好，你來講人啊，你用講人不騙人好个人啊。 淡薄來，這才80零kilo哎。上路，上路80零kilo个最頭。 做麼啦？毋識个，大家，毋識个有無無食呢？毋識个有無無食呢啦？成個𠊎話，差不多个咧，譬如話，幹嘛？𠊎毋識佢話，講𠊎話，甲苗下龍話，哇，要講哈哈講，呀，無走，恁樣，你呀，本事講人啊咧，呀，本事陪人啊，人陪人啊，上來啦，哎，你求你無啥啦，你上來，聽見嗎？講懂，呀，哎，講你咧，啊，你無啥啦，啊，你敢敢上來啊？哎，你毋會啥啦咧，大鼻嫲咧，大鼻嫲，呀，淡薄啦，龍一上到部落邊來langsung啊，啊咧，Facebook langsung龍一上到部落邊來，看到啊，呀，你毋會講人嗎？啊，看你身材有多靚啊，啊，看你身材有多靚，你有幾多位你，能有哪呢？你會咩啊？𠊎langsung龍一上到部落邊啦，剛剛講你邊毋怕係嗎？呀，人是人是要prepare呀，本來人是就啦，人是要本錢，淡薄啦，點樣上到邊啊，你知啦。Kawan，你啦，𠊎淡薄啦，點樣上到邊啊，langsung screenshot啦，你手一profit定佢啷啦，你手天啊，你對淡薄啦，你咪對嘛啥啊？你對淡薄啦咧，你咪對麼人啊？𠊎毋識別你啊。人就本錢profit，𠊎淡薄啦，幹嘛，kawan？有時啊，所謂啊，跟人家上人家个video啊，啊，你看落雨天啊，養出來人這，啊，食藥食等的人，人家沒電視機弄會。啊？ 著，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 著。 別人買幾百啊，農村，你啊，農村就分佢掃个人啊，啊，你啊，你啊，農村就不落片，分發這分好笑个人啊，啊，你啊，跟機會跟好个，講哦，講你愛人啊，講哦啊，農村，你看進去啦，今晚10年毋會死，啊。去煮狗吧。啊，慢慢啊，你看到無？啊，農村落雨天啊，啊，還叫做啥體會哦，啊，分叫啥洗哦，洗出來哦，啊，因為該淡薄啦，啊，也毋會。農村你落雨天，你看看是分插你啊，講你拜拜啊，做阿公就慢post你咧，無啊，無啊。你聽个苗下龍生生你出來歇，你也能進去運動啊，啊，你啊，自家身體會打理好來啊。你就自己做朋友，基本个啫。你敢嘛啥做朋友呢？ 著，淡薄啦，𠊎分你食四念頭。 將來幾個分你去拿三了，你朋友家。 分你食四念頭，分不啦，真著。 著。上班有啥名个那買的，啊，香港朋友家，佢講啊，看到都毋明咯，你就香港朋友家， 淡薄啦，你食四念頭，分不啦，真淡薄啦。你生生無來殺个，你食四念頭啊。 話事實了，毋會變變出出啊。啊，第帶佢到花村本市咧，在馬達咧，本市上夜咧拜陪佢過咧，本市上夜咧拜陪啊，啊？你有冇上來？我今日殺他呀！ 殺佢，殺佢，殺佢！ 啊？你本自家个，那位陪𠊎，他講个叫我弄啦。你上來吧，啊？嫌𠊎嫌到要嘛，嫌玉妹嫌到啊！你試看多少年，看人家無信啊？有𠊎咩一條滿衫咯，啊？你是多少看人家無信，你來人家無信啊呀？莫該講人。 罵佢，罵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 。 係咪嘛？有幾多這樣个人啊，會發錯呀？哎呀，明星在淡巴拉無去了啊！該像你，成個你也殺進步了。 罵佢，罵佢，罵佢，罵佢淡巴拉。𠊎分你食四念頭淡巴拉。四念頭全部啦，真淡巴拉。 啊，龍馬巴姐嘛，你啊，人到哪裡？啊？人到哪裡啊，係咪嘛？巴拉。人到哪裡？Sampai你買用講个阿妹阿妹，个名聲啊，朋友家叫講行到毋好，你無買个了啥名聲个了啥啦，个了像講到在到頭路个人呢，毋係像你下巴重呢，十幾歲啊，你今日有不落病个人啊，當好个人啊，啊，啊，毋像你啊，十幾歲啊，啊，十幾歲啊，啊，老爺嘛，啊，犯罪人，你行呢，啊，最尾呢，放你罪去啊，你打人家上罪去啊，無做頭路，無工作做，分你罪死啊，看你頭看你家，啊，出來，也咩樣好呀，啊，哎，打你，你的身材三股了，無，來，來，他就來，你無，他就來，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 你上來講啦，啊，个幾百位看到咯，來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 ，講人啊，看你幾百位看到咯。哎，講玉妹，你該該，你上麥講啊，看你幾百位看出來哦，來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 ，你上麥講，你無信看得啦，你無本事像玉妹樣擺啊，來，你無信，你無本事像玉妹樣擺个啦，呀，細婆人講講啊，你們幾百個朋友啊，啊，你們這個無信，你無本事像玉妹樣擺个啦，啊，我嫌玉妹哇，擺到三股到等等樣，無甲三股十九億了，你還沒有19億啊？你kampung肚，你是kampung，俺你家建築啊，呀，九零年的，你這都毋係九零年，你這毋係九零年，巴達，係嗎？你這毋係九零年，鼻公搓搓啊，擺金術，啊，毋係講人，啊，你這都毋係九零年，毋係九零年，你連印尼鼓認毋到啊，連嘴認毋到啊，呀，你毋係講擺印尼鼓啊，堂堂騙人類的啊，啊，啊。嘿，你還沒有印尼出世樣，連機器樣講話啊，啊？啊？你試看你無信，去走廊看啊，看啊，對啊。你做三個真貴，你試做，你做三個真貴啦，你嘛sempat 35.000三個啊，兩三九種了，全部3萬五度呢。啊，你做三個還過便宜咯，你再看到啦，3萬五度呢，啊，3萬五度條个啊，你做三個還過便宜咯，啊，愛講人，人家个身材你先看咯，恁好看咩？啊，啊，你有19億啊，你做麼樣擺？你做麼樣擺啊？樣擺啦，啊，老爺嘛，就沒有慘嘛，啊，就會慘跌啊，啊，慘到咩幾擺咧，啊，隔開過啊，人多嘴咯个時候慘人啊，啊，人多嘴啊，樣啦，啊，啊，愛嫌人啊，愛講人啊，哎喲，哎喲，精彩啊！出來，莫啊，不滿，哦，網友就會拉住啊，你買命啊，莫當巴拉自家你接過，你莫跟你吵過，莫。你問該分佢騙，你講啊，呀，命嘛使騙你，認真呢，啊，嘛使騙人樣人，啊，啊，嘛使騙人樣人。哎，嫌人嘛，啊，你做三個，你看人家條件嘛，你把手人幫我啦，有保障呀，啊，你這邊良心不會人嘛，不會成個搞那個小精神呢，就罵人罵人，Facebook都罵花姐，罵了恁無通罵你啊，啊，你還罵你嘛，出來，還沒罵花姐了，花姐个放電，苗東个放電了，啊，你出來，啊，出來，出來，啊，出來，真正嘛，啊，是非嘛，啊，講太太个面，條件个都會死人啦，你裝該裝啊，啊，鼻孔又錯，啊，你裝該裝，天不都會白來面，你看該會白，你看該無，毋嚴重無會白面，你看你講咧，啊你望你看該面會靚無？你看到啦，啊，要搞開啊，條件嘛，一面行不板啊，真係啦。入面頭頭無辦啊，樣打雜打雜啊，恁樣嫌玉妹啊，恁樣嫌阿你啊，你看咯，你試看入面啊，行無辦啊，無趣啊，啊，來變後生人來買，來看印尼古仔啊，印尼古仔無，分你看，你知嗎？啊，印尼古仔無分你看，這下白了無會變多，啊，滾子profit得會，發𠊎同滾子profit。你滾子，你滾子上天啊，啊！人家滾子毋得來。啊，滾子profit，你就會啦，你就要啦，我就會啦，啊，人家去掃profit，這樣連个 恁厲害啦，哥，恁厲害啦，哥，恁厲害。 你啊，看那個地用很靚的味道啦，無嫌肉妹啊，來啊，來啊，你無嫌肉妹啊，兩百人擺爸爸，兩百人擺爸爸，你家看了，你去看到看了啦，看哪去啦？哎。你莫做，你莫做三個做，短短做這個，你去哪？啊，你个徛咪哪，徛咪哪，娘咪哪？啊，兩隻，兩隻寶貝都無人忒，打上門。啊，你个話就係啊，兩隻寶貝啊咧，徛開來無人忒啦，打上門啊！啊，啊，打上門狗啦啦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 啦！啊，打上門狗啊！啊，你腳包冤枉啊，啊，成萬交啊，呀，愛嫌玉妹，啊，時辰過咗一樣把人補補啊，愛嫌人你該該啊，哎喲，認真呢啊，你是老王看見面，認真呢啊，無趣啊，啊，我做人呢，呀，啊，你看，來來來來來來來，啊，成萬交朋友。啊，成萬交啊，夾下成萬交啊，無知來講啊，𠊎乜成巴拉夾下會過強咯。啊，𠊎夾下打開來會過強咯，你。 有無？你三隻月無食糧，成巴拉你夾下恁強。你三四隻月無食糧。 Nggak apa-apa, banyak duit kok. 咩个孬啊？𠊎都無若个，毋識若个，毋識廣告个，毋識買啥。打你你三十斤啊！ Pok Jansen nambah啦，Pok Jansen。Pok Jansen nambah啦，Pok Jansen。 打你你三十萬，𠊎都毋識，真濟个，毋識廣告个，毋識賣廣告，毋識廣告个。去，食愛哇！毋識廣告个。 Sorry啦，sorry啦，sorry啦啊，Pok Jan，Pok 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 Jan。啊，Pok Jan呢，Pok Jan呢。Pok Jan，Pok Jan，Pok Jan。欸，不是Pok Jan啊？啊，Pok Jan，Pok Jan，Pok Jan。 講你毋敢幫。吶，你無像个爸爸呢，敢講你毋敢幫啊？啊？啊，來敢講你毋敢幫咯，來嘛。你尋等啊，來尋別度都好食。來嘛呢，你都敢敢講啊呀？啊，到你年齡這後生子，你婆婆是先無老公啊，到，哎呀，尋老公啊，敢敢講啊呀，莫講印尼股市保騙出啊，呀，你明白啦？哎呀媽，莫講是印尼股市保騙出啊。 佢講打欸。 打麼啦？啊，無打欸，哎呀媽，你幾歲欸？啊？我每隻人印尼股像應該思想哦，哎呀媽啦。啊，係嘛？你還沒新菜，哎呀，無啊，跟你無呀你， 哎呀，大木匠， 無嫌你，你還沒新菜啊？你還沒無事，人家人幫的啦，有个嘛話，你叫我太公，你那個好吃吧？你呀，你養腳，你呀，還沒嘛呢？你走你咧，大公肚啊，一下跳落咧，剛剛電腦放上來啊。呀，還偷笑啊，電腦一下跳落啊，該馬到啊沙發啊咧，還電腦放上來你啊，你無信要斷斷樣啊。 Berarti𠊎時徛吊邊去吊魚哦，還去跳咯。 啊，香港菩薩是在你啊，香港的士咧，是會在你等生意得去的。所以香港的士咧，係分你一下上那車啦。唔係，係咪？該香港的的士用在哦，你用那明明就在四沙，變在你家單沙，你就車啦吼，無行啊。香港啊，香港的的士係講个，係講个在你來講呢，也完全完全車啦，佢無到人啊，無到日本很入个日沙，明明你用的士在有四沙咧，在三沙啊，這個擺去抽你單沙，你記得記得。還敢騙人的心態啊！呀！ 每次拜你罵人也係搞笑呢。啊，不這樣啊，不這樣。 心態啊！大家，你剛才看了， 不這樣啊。你係罵人也係甲人搞笑啊，你笑哈哈的咯。啊，不這樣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 。 啊，對啊，jangan, cepatlah, jangan bercanda. 啊。 啊，講哎，嫌入妹心態啊，笑呀。 啊，不這樣，不這樣。 你剛才講啦，然後你媽好啊，哎，無騙你，這香港的的士，本來人多个，的士佬，的士佬，啊，原來，他們一些接女人呢，對啊，明明送我四沙个的士呢，人家也好坐呀，該條錢父母不要坐啊，呀，啊，下單啥个人定了啊？下單啥你今日薪水200銀上都無嫌人了，你有照鏡無，大鼻媽？你啊，你有照鏡無啊？Katanya dia banyak duit，還幾百banyak duit。該不你去發錢，該那邊就較食个耶。啊，banyak duit。啊。佢走路出門，男他个咁人請个人啊，咁人買單啊。啊，出門去飲茶呢，見那個，毋敢真燒啊，還真咁人，真咁人幫你啊，買單啊，香港講買單了，該先買單啊，該先幫你啊，毋敢燒啊，該烏庸烏庸个大哥，他會用先錢嘛，你別人自家搬出門个班，用門工个班。啊！大鼻媽上來，其實無用啦，𠊎毋識你啊，𠊎毋識你啊，大鼻媽，𠊎毋識你啦，啊，你上來，大鼻媽，你有本事有能力，你上來，你其實本來無用，啊，𠊎毋會甲你，毋會接你信啊，甲你巴掌，𠊎甲你討論啊，啊，是吧？啊，你有本事咧，你上來啦，來啦，佢上問你啊，做你接啊，啊，你本事講你那大鼻媽咧，你會上來啦，來，你毋會陪，𠊎毋識你買啥，啊，做人呢，無什麼是非啊，你害𠊎無聽你害啊，係你真正害，𠊎三條中你按過三條啫嘛，從頭上面也袂愛你擼。 滷鹹菜啊，Tampalak，滷鹹菜啊。滷鹹菜呢，剁3600恁好食哦。 剁滿啦，哎，香青菜了，理解解啊。呀，大鼻媽。Tampalak，滷鹹菜剁3600啊，𠊎菜啊。 你inbox啊，inbox先啊，inbox在大鼻媽。菜心。你本事，看𠊎粒人敢上，上來啦，講清楚來啦，𠊎會滅到你啦。啊，𠊎會搞你啦，大鼻媽。啊？哎，上來啦，分眾人看啦。你本事上大家，你壞𠊎壞壞，講𠊎壞壞，做頭路了，毋知咪幾百到每日。 恁難看。 啊，賣嘛，你話吧。啊，你去到你啊呀。 錯錯錯錯錯，老哥錯。𠊎食飽飯咯，𠊎煠，頭先你等𠊎煠咩啊？𠊎煠四念頭，擂belacan，擂不了belacan，煎兩粒春，食飯，食一大煲白飯，食飽飽就，你有啥講毋會好，毋會好啊，𠊎聽到還多時機啊。𠊎聽到還多時機啊。緊聽緊多時機啦，因為啦，𠊎落後尾，𠊎14念頭，11大包四念頭，一包啊，買10抽，買10抽啦。𠊎買兩belacan，𠊎鐳个山椒啦，山椒啊鹽。鐳个山椒鹽完，𠊎放到甜酒去，𠊎分，好像𠊎分四念頭。但是𠊎翻鐳个山椒子啦，𠊎煎兩粒出來食啊，放入大盤飯。𠊎聽到多時機啊，𠊎話聽到多時機。這FBI弄搞吼，啥啊，錯變salah，salah變錯吼，錯變salah啊，kawan。啊，自家聽到一部分人，佢講出來仰會話，所以這𠊎無愛到佔麼儕哪儕樣啦。但有兜人𠊎聽到佢講，毋會話恁衰過了啊。該無个話，佢分人家四散來樣啦。四散來，像往擺𠊎敢識分人家來哩。自家識分人家來哩，來無樣無食樣啦。Jadi佢啥毋曉terima樣啦。𠊎還愛兩聽了，樣還愛看兩聽，看兩聽啦。𠊎有看佢啥live樣啦，𠊎啥𠊎看咯。佢啥無本事，揸住一個bukti哇，還愛selalu講壞人樣啦。該把毋係佢路了有个，錯kawan啊。該毋係佢路啊樣啦。無个bukti，現在講人，毋知乜做普通話了，做鬼馬了，分人屌了，樣啦。所以人家尾巴無哪樣講了哇。因為本來𠊎有个識通心嘛，樣个生死啦。對不對？你話自家想一陣嘛，自家毋做得，毋做得樣講尾了了樣啦，毋做得了，毋好樣啦。該會傷害到人家个心，會激到人樣啦。Sedangkan今下日，今下佢會講，佢做普通話，會做鬼馬，做麼東西，佢無殺到你，樣啦。佢無搣到你。Emangnya會做麼个樣啦。你無論你過好啊哈。上下普通話了，普通話就講普通話了，講鬼馬了。這個還無咩哦，harga diri ada，比咧正常人ada，比咧正常人ada，好个10倍啊。該正常人嘛，吂講个普通話恁比較樣个啦。普通話harga diri過大哇，比咧正常人，你相信無？你相信無？𠊎講个話。該正常人啊咧，佢敢吂識，自家講燒烤話啦，講sedikit一滴燒烤話啦哈。像有兜佢會講，佢做普通話來講个啦。這個人啊，這個harga diri咧，佢毋係講四散來樣啦。有兜正常人佢吂識做過啦，tapi咧佢普通話就合bertobat啦，mungkin佢曉落，佢曉落天堂了，落天堂啦。該个正常人吧，吂講過曉上天堂，mungkin佢會打落地獄樣啦。因為麼个？因為佢最壞啊，佢最壞啊。普通話吂講過打落陰間啊，吂講過打落地獄啊。咱叫mungkin會打，佢會打上天堂，還無意思講麼个？講surga樣天堂呢，講surga。你正常人吧，吂講過曉落surga啊。啊，係樣个認真哦。有个正常人吧，佢生落去分到講人。正常人啊啦，佢講佢正常啊，tapi佢正常selalu來人个無食樣个。𠊎講你佢會啦，該正常人吂講過曉上天堂。有些个壞人啦，壞人叫落天，曉上落天堂啊。因為咧，上下咧人間恁多人咧，毋vonis人啊，menghakimi一隻人，menghakimi一隻人，memvonis人，尋人家个kesalahan。無買𠊎毋知了，還無夠力。Jadi𠊎 𠊎緊久緊久，𠊎緊係看這社會裡啊。自家juga毋好點，毋好hanya dikarenakan為了該貨啦，聽佢講買一兩支著，就著。Tapi該隻貨吧，tersakiti，tersakiti吧，佢毋係始終來吧。佢乜毋識佮佢共下坐了，因佢毋識佮佢共下坐了，毋識阿相識个啦。Biasa soto menggiring一個opini个樣形。Menggiring一個opini吧，講壞人，賴人無樣無，只愛hanya聽到該隻貨一句話樣啦，佢就來講壞佢樣啦。全部把𠊎識知到恁樣形个perasaan啦。𠊎識知到，佢兜儕兩班乜𠊎樣啦。𠊎像𠊎juga，到今晡日吧。哦，你𠊎經過了樣啦。那到今晡日啊，𠊎像𠊎毋曉講，哪儕哪儕講哪儕个話樣啦。𠊎成日𠊎自家看到有一部分人樣啦，識緊啦，有兜啦，佢毋會salah个，佢變salah樣啦。有兜salah佢盡變著兜樣啦。有兜係𠊎識知吧，有兜佢salah啊，佢變著樣。係講，像𠊎企出去講話樣啦。𠊎企出去講話啦，mungkin吧。叫啥吧，講𠊎毋贏樣。毋怕佢買啥都好，佢講𠊎毋贏。佢講𠊎毋贏，佢問𠊎尋，𠊎telusuri啊，𠊎telusuri，像你啊，𠊎敢telusuri。Tentang一個花姐阿青哪儕哪儕。Dia kan Tampalak kan, dia kan sama jejak digital lah kawan, jejak digital lah. Dia問𠊎敢毋愛樣啊。𠊎毋愛就毋愛生死樣啊。𠊎看你恁多叫个FB吧，搞神農搞啦。個有兜佢毋曉terima啦，佢毋曉terima，因為佢笑佢無樣做啦，佢無樣做啦，𠊎無樣做，𠊎兩班曉啦。該往擺像𠊎本人來樣啦，本人來樣，𠊎兩班曉愛啦。因為𠊎無樣做樣啦。雖然係人家講天地樣地樣啊，tapi在這隻社會裡係，𠊎係隻人類有个吧。在這社會，𠊎係隻人類，𠊎毋係robot啊。𠊎毋係樹骨頭，𠊎毋係人工智樣个啦。𠊎毋係像該哆啦A夢人工个啦。𠊎毋係該人工啊，kawan。Jadi𠊎會回答人，會罵人，kadang𠊎kan一隻人類。係講𠊎一隻人類，無人家曉hargai𠊎，無人家曉hormati𠊎，untuk apa saya itu pandang kamu lagi？你毋驚𠊎死吧，𠊎都毋會驚你切忒樣。係𠊎prinsip係樣。所以𠊎知道𠊎毋會驚樣啦。到這位𠊎毋會驚嘛，一滴𠊎都無驚。到這位樣啦，買啥𠊎無驚，asal自家著樣啦。𠊎對今晡日𠊎就還來對啊。𠊎對該班，𠊎對該班人家講無樣無隻，為了untuk menyakiti到𠊎个，𠊎心肝樣𠊎都會對。成日來看，有兜人恁tersakiti，成日自家看佢凊彩過了。𠊎凊，笑佢凊彩過啊，因為該𠊎行過个路了啊。𠊎曉pahami一隻人類啊。𠊎曉pahami一隻人類。佢个perasaan兩般形啊。Karena waktu saya masuk di sini, itu suatu saya menjalani perjalanan FB ini, saya melalui sebuah padang duri ya, yang mana. 𠊎經過个padang duri. Sebagaimana panasnya saya pijak itu padang pasir itu, yang mana. Sebagaimana saya ini melewati sebuah, mengarungi sebuah samudra yang begitu panjang, yang mana. Perjalanan ini sampai saat ini yang indah, 𠊎捌知了樣。所以𠊎講diri saya itu sudah ditempa. Saya sudah ditempa. Lebih kuat daripada baja yang indah. 所以該一部分个唐人幫認識𠊎講話。所以𠊎係講个sombong，padahal毋係sombong。佢儕ndak pernah sadar ya. Mereka memikirkan bahwasanya kita itu angkuh ya. Angkuh, kita ini menyombongkan diri, bukan begitu. Jadi di sinilah letak pelajaran saya. 佢儕都自家angkuh啊。自家都恁sombong恁樣啦，毋係嘛？𠊎話，saya ini dilatih dari mereka. 你聽講，ini bukan karakter saya sesungguhnya di FB sini. Saya dilatih dari mereka. Tetapi𠊎親人在di dunia ini tidak,在這隻di dunia yang nyata ini ndak seperti ini. Tetapi𠊎愛曉知了啦，menghadapi這个dunia，這隻dunia啦。所以𠊎看到有人啦，𠊎看到啦，𠊎都還愛共佢講，共佢會用个。Supaya這个𠊎袂lagi哇，𠊎袂lagi，因為到麼个呢？因為這bersifat一个public个生事啦。Jadi啊，這吧，佢有恁多个pro dan juga kontra生啊，有个pro，个pro一滴，个kontra過多，有兜个kontra過多，个pro用去哪呢？佢都生啊，你看這好，你看到kan這款出過用呢。你想愛走落去，tetapi有那貨个dukungan過大用呢。Jadi di situ kita juga, kita dihujat用。Dihujat ada, dihujat, bahkan kita ini akan dilibatkan, diseret, diseret di dalam lingkungan ke situ用。佢seret自家落去該儕lingkungan用啦。Jadi到今晡日吧，自家hanya曉mengatakan sabar用。𠊎朋友个先同𠊎講佢聽，你係忍耐啦，bersabarlah用。Kasihan itu Tampalak banyak oci palak dia, tapi memang minta orang oci palak. Jadi啦，生下這書啊，這書啊難讀，men。毋係個人曉讀這FB書啊，tidak semua orang bisa bersekolah di sini，毋係個人曉讀這FB書啊。到今晡日啊，啊，𠊎想一下，等𠊎把，𠊎先想，𠊎落嚟个之前啦，saya itu mendapatkan serangan yang bertubi-tubi. Dari ranjau, kaki saya melangkah menginjak ranjau. Dan juga busur-busur panah, kiri, kanan, depan, belakang, yang ada. Jadi, pada akhirnya dah, saya ini menemukan titik yang sesungguhnya. Dia pelajaran恁難學啊，𠊎毋曉啊，hanya，這係tergantung dari啊，這啲啊，腦屎啊。你相信無𠊎講啊，tergantung dari sebagaimana kamu kendalikannya lagi aja. Sebagaimana kamu itu menguasai pemikiran kamu. Kalau hanya kamu, hanya karena bahasa seseorang itu menyakiti perasaan kamu, di situ kamu akan merasa sakit. Jangan tuh lesu. Di situ, kalau kamu melihat sebuah komentar itu, merasa diri kamu merasa saat itu kamu tersiksa, ya tersiksalah diri kamu, kan. Jadi, yang kita katakan itu, cara kita kan無本事，無本事，無，啊，你這讀出來這1000隻這網友講三隻像𠊎樣个人。Karena𠊎kan biasa講， musuh yang terbesar itu bukanlah mereka. Jangan pernah kamu menganggap mereka itu adalah musuh kita. Musuh yang terbesar itu, kalahkanlah diri kamu sendiri. Jadi, sang, tahu kita pun kan baju cak onar yang saya di cak FB di dah. Jangan pernah kamu belajar untuk menguasai orang lain. Kuasailah diri kamu sendiri. 𠊎毋會驚人講𠊎。因為𠊎話𠊎看過佢兜儕了，𠊎毋會驚佢講𠊎。做麼𠊎毋會驚，𠊎毋會驚佢講𠊎。Karena mereka itu, saya menganggap mereka itu semua anak asuh saya. Anak asuh saya, bukan anak asuh ya. Kalau anak asuh sih 狗子哇, anak asuh saya. 該Billy就全部𠊎anggap佢兜全部𠊎anak asuh啊。變到𠊎anak asuh了，你想个？𠊎anggap佢兜啥？Walaupun dia siapapun, 𠊎anggap佢兜anak asuh了。Bahkan senior sekalipun, kan senior aja還會berarah。係毋係佢做senior人還會berarah？該senior攏會講𠊎berarah，根本就到下轉來，根本就搞到berarah樣。哦，berarti saya mengerti aja。𠊎mengerti，𠊎都毋會用教人哦。啊，你kan biasa坐到尋一個kebenaran。Mengatakan tentang suatu kebenaran dan juga menuntut keadilan yang ini. Padahal suatu kebenaran dan juga keadilan itu bukan di sini tempatnya. Mikir likir tempat apa realiti. Dia sebab bukti. Dia kan hanya sebagian itu, mereka itu mendengarkan sebuah kabar burung. Kabar burung dari A sampaikan ke B, dari B sampaikan ke C. Jadi dari mulut ke mulut, dari mulut ke mulut. Oh，𠊎聽麼儕講，該貨講，該貨又聽麼儕講，該貨講。Kan kalau untuk yang講話，anjing aja bisa menggonggong kok. Yang kena dah. Kan狗aja都還會吠。Jadi saya di situ, saya pahami lah, 𠊎 pahami dah, 𠊎讀這個，人講，pro telika yang kena dah。讀這個rumus啊，樣啦。𠊎用查嘛過樣啦，用拋啊過，用查嘛過啦。哦，樣形。Kalau naik umpamakan，你可以umpamakan樣形啦。你到今下今本日叫啥毋敢講𠊎會啊？叫啥毋敢講𠊎會untuk分𠊎啦。Karena𠊎會曉翻來判斷問題樣。𠊎來判斷問題吧，樣樣，係毋係話緊曉jawab。人坐到人佢無麼感受壓力啊，做麼？做麼佢毋感受壓力？𠊎佢毋係𠊎lawan哦，這下，毋係𠊎lawan哦，坐到毋係𠊎lawan哦。Dulu，dulu dah，恁多人人受壓力dah。佢前年，佢前年拍殺𠊎，𠊎 juga 毋係試著tersakiti，karena𠊎輸吂吐到該去啊。𠊎輸吂吐到該去。到你今本日先啊。一儕講麼个𠊎都笑毋會驚。佢講𠊎麼个？你講𠊎modus啊，𠊎講𠊎騙撮啊，𠊎講tentang𠊎爺哀，tentang𠊎兄弟姊妹，講𠊎老婆啊咧。你話𠊎試著話，佢hanya曉講啦，tapi𠊎 hanya dengan satu kata，𠊎先執佢一隻死痛恁樣。Jadi𠊎个karakter係樣。𠊎 karakter，𠊎个jiwa啦，無你恁講，𠊎執佢隻死痛人，manusia yang tidak terpakai. Apa bedanya dengan anjing？別禽獸啦，該狗啊，一路會吠个，像佢樣吠，佢hanya走吠，該狗beda个麼東西啦樣，毋會masalah kan？Hanya像講，𠊎都毋會講壞佢樣，𠊎講壞佢話，𠊎都還曉講。Tapi𠊎把anggap佢hanya老人家講seekor hewan ataupun binatang。該狗也會吠，該鳥也會叫，該無聊過也會講話。人家讀這個路線係樣過啊。係往擺時，mungkin話𠊎無本事。Tapi這下話𠊎講，untuk今晡日啊，1000隻siluman話bagi𠊎啦，都還細豬个。𠊎把毋驚，𠊎毋驚麼个？𠊎驚佢毋敢來𠊎面前哩樣形。像Santo Agung啊，也分該siluman搣到發阿老哈。這個Vivian Tibong哈。佢分siluman搣到發阿老。Tapi到今晡日啊，該siluman到陣分𠊎搣到發阿老。到陣佢blokir自家。佢做akun siluman，兩班佢會blokir自家啊，佢能問你，heran kan？你會heran kawan？𠊎都毋知該identity，該 identitas係麼个東西啊？係哪儕佢？佢哪儕幫个Tuhan dia？Masa佢做akun siluman人佢來處自家lalu，收尾把佢都blokir自家，樣𠊎把heran，𠊎都selalu tampilkan𠊎个人啊，樣形啊。收尾佢都blokir𠊎啊，𠊎kan毋知佢哪儕，你aneh啊，aneh kan？Di sinilah, di sinilah bahwa suatu kebenaran bahwasanya diri kita itu benar. Kita ini bertahan di dalam diri kita itu, kita ini merasa tidak bersalah. Untuk apa kita itu harus merasa begini ataupun begitu? Kalaupun dia emas, intan, permata maupun berlian, dia dikubur jutaan tahun di dalam tanah. Kalau kita menggalinya lagi, dia tetap menjadi sebuah bongkahan berlian yang ini.佢酸話tetap酸，佢金話tetap金。Jadi，壞話，人好咧，分人講毋壞。壞話，分人家講毋好，樣呢。你catatan buruk dalam hidup kamu。你kan識搶人。Lalu你menutupi, menutupi話，你講你毋識搶人，tapi kan人kan知你識搶人啊，樣啊。Tapi自家毋識搶人个人啊，分人家來搶人啊，樣啊。分人家來搶人，該人kan知自家毋識搶人。Ya kan，tentunya話，久後啊，你愛查啊，查毋到，查毋到，cuman hanya你講，你講𠊎搶人。你講𠊎搶人樣，無辦法bukti好講，好來判𠊎罪樣，𠊎罪話你判毋到，你判毋到𠊎罪，你尋毋到𠊎錯處樣个啦。Jadi saya lihat, Pak. Untuk kaula-kaula muda, kita ini berpikir secara positif, kembali lagi kepada identitas kita sendiri, itu jauh lebih baik. 兩班講到，這就轉做自家人嘛，自家莫做別人了。莫做別人，𠊎做𠊎自家人就好了。啊，你這biasa上𠊎看到了，這kadang kadang咧，𠊎看到有兜人樣了，有兜人樣。所以𠊎把，𠊎知，cuman𠊎吂愛講佢，𠊎吂愛講佢。Tapi上啊，自家把會bela salah人都，你相信無啦？自家努到尖一隻人樣啦，你無聽單頭背的話。像佢本日𠊎帶selidiki个了YouTube个上勢啦。你愛看佢个kronologis啊，愛看佢个kronologis啊，sebenarnya不要錯个，不要salah啦，你也把自家會曉分別你的。自家就愛尋佢个分別你的啦。Tapi係講个錯咧，自家tetap講佢錯；个salah咧，自家tetap講佢salah。𠊎尋尋久，makanya𠊎毋會多講麼儕麼儕會。Tapi𠊎yakin到了，𠊎yakin到了。該時間行到該去了，到該時樣來徛徛个去了。Yang benar itu, jangan kamu khawatir. Yang benar itu tidak akan pernah musnah. 你聽真个講，拜。Yang benar itu tidak akan pernah musnah。該錯个，你仰般打佢吧，打佢毋落，樣个。你無bukti好打佢落啊。該salah你仰般會佢毋錯，樣个。啊，所以這個。Ya。𠊎喊到啊，你自家講還會个話呢，anggap aja自家都講一兩句還會。那𠊎看到你恁多久，memang ya，𠊎juga自家毋係講愛多多講到campur人个事情ya。到你今晡日話，𠊎知道𠊎毋需要，𠊎毋需要行到恁近。𠊎毋需要行到恁近，因為到話，因為到話，佢个masalah樣个，佢个masalah啊，該把恁等个masalah樣个。摎有一個這下，摎有一個樣形啊，ikatan个masalah，ikatan masalah。Lalu該之時候，該之時候又毋好都得到呀，就別个壞處啊，樣形啊，別个壞處啊。𠊎分明有个，像佢兜儕講，佢兜儕kan hanya untuk講來untuk membela diri。佢講出來會坐到佢membela diri。佢membela diri到，tapi吧，佢無个dasar，無个dasar。有人講會，講到untuk membela diri，講到罪過，罪過kan，講到罪過樣呢，罪過。罪過係，一句罪過，罪過來啦。佢又講kata lain个樣啊，kata-kata menyimpang dari罪過个樣啊。你分明理解無啊？佢講罪過，𠊎tolong佢，𠊎罪過佢，tolong佢。一兩百條，兩三百條，該就kata-kata menyimpang个樣啊。Kata menyimpang你無salah。因為你一部分人呢，𠊎gali了，恁多了樣生死咧。該部分人佢無本事攤出个bukti來，佢無本事攤出个bukti來，𠊎就想到你知啊。你話，你東西吧，你莫搞搞笑笑。Berarti mungkin吧，kemungkinan besar di balik semua ini ada juga udang di balik batu啊，你莫搞salah。Jadi kan有一伙咧，有一伙，kan biasa selalu講𠊎聽，哪儕哪儕說个樣个。Tapi𠊎這下看，juga係該兩三隻伙。變成𠊎得查清楚咧，𠊎聽佢儕講个尾个啦。𠊎kan毋曉講langsung哦。講啊，該儕，麼儕，阿龍姐，你出去講一兩幾擺，兩三幾擺，講麼儕麼儕，點說佢，點說佢。該麼sebenarnya應該分人說个，成啊，應該會分人說个。因為到咧，𠊎想到咧，無火啊，毋曉有暗个，無風啊，毋曉有浪个。啊，你當然佢个是非有个樣啦。佢个是非啊。Jadi di sini佢个kesimpulan adalah alangkah baiknya kita mengurusi diri kita sendiri. Karena mereka itu yang tidak baik di mata kita, belum tentu kita itu lebih baik daripada dia，像恁樣。你目珠順利，你看到毋好个，吂講過吧，你又曉好過佢个，像恁樣意思啊。你目珠順利，个你還看到，你還曉看到，看到人家个錯處，你个錯處吧，你看毋到。所以摎一隻田螺，田螺還曉裡頭个嘴飽，經濟个食物，生流體个食物个殼目手，用佢還毋知。Jadi吧，𠊎試著，𠊎試著恁生氣樣啊，恁生氣，ya，𠊎 juga。𠊎 sebenarnya𠊎啊，這吧，𠊎个peran，𠊎毋識講鬧人，𠊎毋識講untuk來membangun，來做一個kelompok untuk麼儕麼儕。到今晡日𠊎 juga 毋識。Tapi𠊎這裡个人吧，佢會家己毋好，毋係𠊎生事吧，kawan。像佢家己毋好，毋係𠊎生事，tapi𠊎吧還係佮佢做朋友樣。𠊎還係佮佢做朋友，佢家己毋好吧，juga 毋係𠊎urusan个。樣儕生事，tapi𠊎吧，接嘛落去，𠊎吧識到你，𠊎係你个朋友樣，你係𠊎个朋友了樣。人數較多佢也有得，毋係佮佢講話，無記得佢，就無生事啊。做麼个生啊？自家看起真，看起真有兜人呀。到你今晡日个啦，到你今晡日个啦。𠊎 sadari sebenarnya siapalah orang itu yang sebenarnya, yang mana. Cuman mang si, mang tau kia kai. 𠊎mang有隻unek-unek，該rasa berbicara yang sejujurnya。𠊎mang有隻个時間性mengatakan apa adanya，樣个，啊，就你的，𠊎會講到好好來，𠊎會講到錯，𠊎講佢錯，salah，𠊎講佢salah，樣个。Nah, di situ kita akan membicarakan, kita ini akan bermediasi, berdiskusi tanpa pertengkaran, bahwasanya kita di saat ini, kita ini akan membicarakan untuk kita bersama, kebaikan kita bersama, alhamdulillah. Jadi，毋需要用很多，毋需要用很多的，毋需要講咯。哦，兩班人自家尋个titik temu尋毋到樣，無个个pangkal，無个个ujung，無个个dasar，樣嘛無用。無用啊，kawan。Hanya untuk做條片來，做條片來分人看。Bahasa自家真對，自家真錯樣啊。Jadi sebagian一部分人，佢摎一隻hakim樣啊，untuk menghakimi一隻人樣啊。Padahal佢毋係hakim。佢嘛無一樣權利啊。佢無該樣个權利來啦，無該樣个權利來打落人家个罪責，判人家个案來啊。無該樣个權利判人家个案來，來講哦，根本係若个罪責，若个罪責你做麼个錯處樣啊？該把毋需要人來打理啊。插手佢啊，佢會搶人，佢會殺人，佢會殺死一隻人來啦。苦到佢啊，毋係苦到你个樣啦，你𠊎 maksud 啦。Anda itu tidak perlu harus menghakimi dia。人少hakimi佢个樣啦。Ya, 感謝 semuanya ya。感謝 semuanya untuk sampai di sini，自家个 topik pembicaraan, semuanya sehat selalu ya. Tuhan memberkati kita semua di mana pun berada。啊，這个各位六親兄弟親戚姊妹呀，會有講麼个錯處會，請多多个原諒，多多个自謙，身體健康，全部穩下呀。各位東西南北啊，位地方歇到呀。南無阿彌陀佛，各位神仙會保佑你兜儕。感謝多多。